แกอารมณ์ตัวไม่สวยมั้ยมิงลาบาครับเนี่ยเนาะเสียงเงยบาครับเนี่ยเนาะเสียงเงยมีบาบิดูดิอารมณ์กายทุกข์สิทธะทุกข์อนัพยาโททุกข์เนี่ยปี้สงบาสิจองอุสอปฐมาจนสุตองไปบาครับเนี่ยเนาะปฐมาอุสอตะนิงกุนี่ตาตมีดิตัวผิดดีตัดโตกัญจมาฮอสะรันอฉีนี่ผิดบาครับเนี่ยเนาะดีกาละมาเลชิกาละมาหละโหအဆိုးအကောင်ဒွန်တွဲနေတဲ့ကာလဖြစ်တယ်လုပ်ငန်းကိုင်ငန်းအလုပ်တည်ရတဲ့အခါရှစ်သူရီးစားနဲ့အဆင်မပြေတာမျိုးတွေဖြစ်တတ်ပါတယ်ရှစ်သူရီးစားရတဲ့အခါလုပ်ငန်းကိုင်ငန်းနဲ့အဆင်မပြေလို့ထွက်လိုက်တာမျိုးတွေဖြစ်တည်တတ်သောကံကြမ္မာအရှိနေအတိုင်းတာမျိုးရောက်နေပါတယ်ခင်ဗျာနော်တနင်္ဂနွေသားသမီးတွေဟာအဆိုးနဲ့အကောင်နှစ်ခုလုံးကိုမိစတစ်ဖက်ရေမုတ်တစ်ဖက်ကင်ထားရသောကာလမျိုးဖြစ်ပါတယ်ခင်ဗျာနော်တနင်္ဂနွေသားသမီးတွေဟာဟလာအချိန်ကြီးမှာအဆင်ပြေတယ်ဆိုလို့ရှိရင်အရှစ်သစ်ရီးစားသစ်ရှစ်သူသစ်တွေရတဲ့အခါစီးပွားရေးလုပ်ငန်းကိုင်ငန်းအနေနဲ့အဆင်မပြေတာမျိုးနှောင့်နှေးတာမျိုးကြန့်ကြာတာမျိုးတွေဖြစ်တတ်တာပါတယ်ခင်ဗျာနော်ဟုတ်ကဲ့ယာရုလုပ်ငန်းကိုင်ငန်းရဲကိစ္စအလုပ်ကိစ္စစာချုပ်ကိစ္စတွေနဲ့ပတ်သက်လာတဲ့အခါတနင်္ဂနွေသားသမီးတွေဟာတကယ်ကိုအောင်မြင်ပြီးတော့အဆင်ပြေမဲ့ကာလမျိုးဖြစ်ပါတယ်ခင်ဗျာနော်နောက်တစ်ချက်ဘာလဲဆိုတော့ဟုတ်ဂျမားရဲ့အနေနဲ့ဆိုလို့ရှိရင်ဟုတ်လားအထူးသဖြင့်တနင်္ဂနွေသားသမီးတွေဟာဂျမားရဲ့အနေနဲ့ဆိုလို့ရှိရင်တော့ဟုတ်လားဟိုမိမိရဲ့စီဝါရေးလုပ်ငန်းကိုင်ငန်းပေါ်မူတည်ပြီးတော့ကျမကြီးအစီအနေဟာဟာလာလိုက်ပြီးပြောင်းလဲနေတက်ပြီးမတင်မကြအဖြစ်နေတက်တဲ့ကာလဖြစ်တယ်နော်စတင်လုံးမဲ့အလုပ်တွေစတင်လုပ်တဲ့အခါမှာတနင်္ဂနွေသားသမီးရဲ့ဒီကာလမှာအထူးစင်ကြင်ပေးစီလို့တယ်နော်လူယုံတက်တာမျိုးအတိကမိတ်ဆွေအပေါင်းအသင်းလူယုံတွေရဲ့လိန်ခံရတာမျိုးတွေဟာလာရင်းနှီးဆုံးမိတ်ဆွေတွေအပေါင်းအသင်းတွေရဲ့လိန်လယ်ရတာမျိုးတွေကြုံနေရတတ်သောကာလဖြစ်တယ်တနင်္ဂနွေသားသမီးတွေဟာဟာလာအထူးသဖြင့်ဟိုလုပ်ငန်းကိစ္စရဲကိစ္စရုံးကိစ္စတွေဟုတ်လားစာချုပ်ကိစ္စတွေအလုပ်အသစ်ကိစ္စတွေရှစ်သူရီးစားအသစ်ကိစ္စတွေဟုတ်လားစာချုပ်အသစ်ရှစ်သူရီးစားအသစ်ကိစ္စတွေမှာအသစ်တွေမှာဒီလိုကိစ္စမျိုးတွေမှာကောင်းမင်မဲ့လို့ဟုတ်လားမိမိကိုယ်တိုင်ဦးစီးဦးဆောင်လုပ်တာကပဲကောင်းပါတယ်ခင်ဗျာနော်အခြားသူတဦးတယောက်ရဲ့အယုံကြည်တွေကိုလှုပ်လိုက်တဲ့အခါမိမိရဲ့အဲ့ဒီလူတဦးတယောက်ရဲ့အယုံကြည်ကြောင့်ဟုတ်လားမိမိကိုဟုတ်လားဟိုဘယ်လိုမှမိမိဟုတ်လားဟိုမထင်ထားရောက်တော့သူတွေရဲ့လိန်လေချင်းလေပြားချင်းမျိုးတွေဟုတ်လားရုပ်တရက်အကြောင်းအရာတစ်ခုခုကြောင်းဟိုလိန်ညာခံရတာမျိုးတွေဖြစ်တတ်သောကြောင့်တနင်္ဂနွေသားသမီးတွေဟာဒီကာလမှာမိမိကိုယ်တိုင်လှုပ်ပါဘာဖြစ်ဖြစ်ဆရာအကြံပေးလိုက်မယ်မိမိကိုယ်တိုင်လှုပ်ပါနော်နောက်တစ်ချက်ကဘာလဲဆိုတော့ဟုတ်လားအိမ်တော်ရေးအနေနဲ့ဆိုလို့ရှိရင်တနင်္ဂနွေသားသမီးတွေဟာအိမ်တော်ရေးအနေနဲ့လက်ရှိကာလအတွင်းမှာဆိုလို့ရှိရင်တော့ဟုတ်လားဟိုအထူးသဖြင့်အရင်ကအပြီးမပြီးလေတဲ့ကိစ္စတွေအိမ်တော်ကြီးတွေရှိရင်ဒီကာလမှာဖြည့်ရှင်းပါခင်ဗျာနော်ဟုတ်လားဒီကာလမှာဖြည့်ရှင်းပါနောက်တစ်ချက်ကပါလဲဆိုတော့ဟိုအဆက်အသွယ်မရနေတဲ့သူတွေအဆက်အသွယ်ရနိုင်မယ်ဟုတ်လားနောက်တစ်ချက်ကပါလဲဆိုတော့ဟိုဆွေမျိုးသားချင်းတွေနယ်ဝေးကဆွေမျိုးသားချင်းတွေရဲ့အထောက်အပံ့တွေရနိုင်သောကာလမျိုးဖြစ်ပါတယ်ခင်ဗျာတနင်္ဂနွေသားသမီးတွေဟာဆိုရင်ဟုတ်လားနောက်တစ်ချက်ကျမ်းမာရေးအနေနဲ့ဆိုလို့ရှိရင်တနင်္ဂနွေသားသမီးတွေဟာအထူးသဖြင့်ဟုတ်လားနှလုံးတို့ရင်ဘတ်တို့အောင့်တာမျိုးတွေနဲ့ပတ်သက်ပြီးတော့ဟုတ်လားဂယုစိုက်တဲ့သောအချိန်ဤအချိန်ကာလဖြစ်ပါတယ်ခင်ဗျာနော်နောက်တစ်ချက်အဲဆက်သွယ်မှုလုပ်ငန်းတွေစေဝါလုပ်ငန်းတွေစိုင်ဖွင့်ကျင်တဲ့သူတွေဟာလားငကောကစိုင်လုပ်ငန်းကိုလုပ်နေပြီးအဆင်မပြေတဲ့သူတွေဒီကာလမှာအဆင်ပြေနိုင်ပါတယ်ခင်ဗျာနော်အသစ်ချဲ့တွင်လုပ်တာမျိုးတွေဆက်တူလုပ်ငန်းတွေမှာဆိုလို့ရှိရင်တော့အနှဲငယ်ကယူဆိုင်ရမယ့်အရှင်ဒီအရှင်ကအတိုင်းတာမျိုးဖြစ်ပါတယ်ခင်ဗျာနော်နောက်တစ်ချက်ကဘာလဲဆိုတော့ဟုတ်လားဆွမ်းနာလို့ပေါ့ဟိုမိမိဦးစီးဦးဆောင်လုပ်နိုင်မှုမရှိဘဲသူတစ်ပါးရဲ့အယုံအကြည်ကိုပို့လွန်ပြီးသူတစ်ပါးရဲ့အထောက်အပံ့ကိုယူပြီးလုပ်တာမျိုးတွေအဆင်မပြေနိုင်ပါဘူးအရင်ကဆုံးပါထားတဲ့ငွေရေးကြေးရေးတွေတနင်္ဂနွေသားသမီးတွေပြန်ရနိုင်သောအချိန်ဤအချိန်ကအတိုင်းတာမျိုးဖြစ်တယ်เนาะအချိန်ရေးနဲ့ပတ်သက်လာတဲ့အခါရှစ်သူတေးကြီးစားတက်ဟလာရတတ်ပြင်မဲ့လို့အခြားတစ်စိမ့်တစ်ယောက်တူဟလာတူတယောက်ဟလာမိမိရဲ့အချိန်ရေးမှာဟိုရန်လိုတာမျိုးတွေရန်ချတာမျိုးတွေနဲ့ပတ်သက်ပြီးတော့လဲဟလာသမီးကြီးစားတွေရှစ်သူကြီးစားသမီးကြီးစားတွေဟာဟိုရုပ်တရက်မထင်မှာဖြစ်ပြဿနာတွေတက်သွားတာမျိုးတွေအချက်ဆုံးကအမုန်းဆုံးဖြစ်သွားတာမျိုးတွေတနင်္ဂနွေသားသမီးတွေကြုံတွေ့နေရတတ်တယ်အကျိုးမပေးတဲ့အယောင်တွေဟာဆိုလို့ရှိရင်တော့တနင်္ဂနွေသားသမီးတွေဟာဟလာအနီယောင်အနက်ယောင်အကျိုးမပေးပါဘူးခင်ဗျအကျိုးပေးတဲ့အယောင်တွေအနေနဲ့အစိမ်းယောင်တို့နော်အကျိုးပေးပါတယ်ခင်ဗျနော်တနင်္ဂနွေသားသမီးတွေအစိမ်းယောင်တို့ဟိုရွှေဝါယောင်တို့အကျိုးပေးပါတယ်ရွှေဝယ်တာမျိုးတွေရွှေဝင်တာမျိုးတွေအကျိုးမပေးပါဘူးခင်ဗျာနော်ဟုတ်လားဗရန်မြနီလာကြောက်တာမျိုးစသည်ဖြင့်အားဖြင့်တော့အကျိုးပေးနိုင်ပါတယ်ခင်ဗျာနော်နောက်တစ်ချက်ကဘာလဲဆိုတော့မိမိအနေနဲ့ဟုတ်လားတနင်္ဂနွေသားသမီးတွေဒီကာလမှာဟုတ်လားဟိုအထုကယူစိုက်စေချင်တာဟုတ်လားဟိုစတင်လုပ်တဲ့လုပ်ငန်းတွေမှာအဆင်ပြေမလို့လို့နဲ့နောက်ပိုင်းကြမှာကြက်တဲခက်ခဲလာတာမျိုးတွေအတိုင်းတာမျိုးတွေဟုတ်လားနှစ်ကုန်ကနေကြမှာစိတ်ညစ်စရာမျိုးတွေကြုံရနိုင်ပါတယ်ခင်ဗျာနော်ဒါကြောင့်မလို့တနင်္ဂနွေသားသမီးတွေအဋိဌံဝင်ကျင်တဲ့တနင်္ဂနွေသားသမီးတွေအဋိဌံဝင်ကျင်တပဆိုလို့ရှိရင်တော့ဟုတ်လားအဋိဌံကတော့ချီချီဝဲဝဲမဟုတ်ပါဘူးအဋိဌံ၄ရက်အဋိဌံဝင်ပြီးပါခင်ဗျာနော်ဟုတ်လားဗုဒ္ဓံတရဏံကိစ္ဆာမိဓမ္မံတရဏံကိစ္ဆာမိတန်ခံတရဏံကိစ္ဆာမိဆိုပြီးတော့၃ရက်ဝင်ဒါပြီးရင်နောက်ဆုံး၄ရက်မြောက်တဲ့အရာမှာဗုဒ္ဓံတရဏံကိစ္ဆာမိဓမ္မံတရဏံတန်ခံတရဏံဆိုပြီးဒီ၃ခုကိုပဲဝင်ပြီးပါ၄ရက်အဋိဌံဝင်လိုက်ရင်အဆင်ပြေသွားပါမယ်လိမ့်မယ်ခင်ဗျာနော်
โอ้อะไรที่เราอยากมาอะไรบดีบ้างแต่ยังก็ตันนี่อยู่ลีบัสเซบีบ้างไม่เนาะมีอะไรมาหัวบ้างตันนี่อยู่ลีบัสเซบีบ้างแต่แกลุงมาอาศัยมาปีเดียตันนี่คนที่ตัดตั้งมีเดียฮัลล่าอาศัยปีละปุ่งอังสูรุษเนาะฮัลล่ามิมิเนฮัลล่ามิมิเอ็มอาชีเดมันนี่มาวิมาชีเดยองเป็นตัวมาหัวกู้กู้เป็นมาชีเดยกกระสุนมีอยู่ยินวิจันต้องขวัญฮัลล่ายินวิจันต้องขวัญสับปีลูยามูสุดออกมาฮัลล่าอันนี้นะบาลูอ่ะมันเลยบาลูอายาริช่องจีนเต้นยามเลยสุดหรอฮัลล่าตอนนี้คนที่ตัดมีเดียนี่เนี่ยบลูยามอยู่ที่ช่องจีนเต้นเนี่ยยัดดีเบย์ยัดดีมาช่องจีนเต้นเลยสุดหรือเปล่าฮัลล่ามีอสูสยัดดีอยู่ช่องจีนอะก็มาเลยครับเนี่ยเนาะมีอสูสยัดดีอยู่ช่องจีนมาขยี้ทัวร์ดามอยู่ที่ขยี้ลงงานการงานนี่ขยี้ทัวร์ดามอยู่ที่จงด้วยวิปปาวลาเลยอ่ะตัดเด็ดแต่ส่วนยังฮัลล่าขยี้ทัวร์มาลูเตชตูเตยีซาเตดียัดตัดตัวเชนีเชนกาตายดามอยู่พี่เด็ดเนาะไอ้น้อยมาเสดตัวเมียตัวเลยตอนนี้คนที่ตัดมีเดียดีกว่ามาไดท่าเยเยจีเสดตัวเอกูย่าไหมเนาะเกเยรียานี่เนี่ยเสียยี่บาลูอามเลสุยเนาะตอนนี้คนนี้ตัดมีเดียนี่เนี่ยเยรียาสูรุษเนาะฮัลล่ามิมิเอ็มอาชีเดมีสวาพยาตักเองกูรู้มีจีโก้ฮัลล่าตอนนี้คนนี้นี่ร่างตบกูตักฮะฮัลล่าจีตัสซีซอนตัสซีลูเบบ้าถ้าส่วนตอนนี้คนนี้ตัดมีเดียอารมณ์อัศมีชอมวยเอามีนตัวบาลีมาเขมียนเนาะเกตอนนี้คนนี้ตัดมีเดียอารมณ์ฮัลล่าอาจูบีเดกันนันเนี่ยนี่เนี่ยอาจูบีเดกันนันเนี่ยนี่เนี่ยฮัลล่าชิกันนันตงกันนันกูกันนันจูบีบาลีเขมียนเนาะชิกันนันตงกันนันจูบีบาลีเขมียนเนาะงูยี่จีอัตายตานี่เนี่ยสูรุษเนาะเสียเชกันนั้นปีดานาลุนี่กันนั้นปีดามาขบุนเนาะงูยี่จีอัตายดานี่เนี่ยส่วนเนาะฮัลล่างูยี่จีเดียฮะโอ้สนาลูกบ่โอ้ปรามาไปมาเราเวลาแม่งวีดีกูเทนท่าตลอดมีอมันตลอดฮัลล่าโอ้เวลาไปแม่งเอาไปมาฮัลล่าโอ้กูยังวีจีได้ด่าฮะนั่นเนี่ยเนาะนั่นเลยฮัลล่าโอ้วีจีได้ด่ามาสูรุษเนาะนั่นเลยยุติยาสังเงาตัวรามิวดีเนี่ยจงอาตัดเลยดีข้ามาลุยอามุบฮัลล่าวีจีต้องจินตบ้างวีจียาลูดูฮัลล่ามาปีเดียข้างวิจิยาลุดูเดียดว่าต้องเจนตบะวิจิเดียนักว่ากูยามไม่ประสานมีอาวุธส่วนชิบูลับบูลบีดาวไลบ้าท่าส่วนยาบาลีไหมครับเนี่ยโอเคถ้าเราเน้นงูในตาตมีเดียอารมณ์ยังฮัลล่าโอ้ดิฉันบาลละนั่นเสียยันยันในปีรอต้องจัดยันในเนกงที่พิจิตรต่อการจะมาโฆษณาอสูอากองอันเนี้ยอาชีพนี้พิบาร์ได้ครับเนี่ยโอเคแต่เน้นงูในตาตมีเดียปีเดียข้าแต่เน้นลาตาตมีเดียปัจจุบันเลยครับเนี่ยมันเป็นจ้าบ้างแค่แต่เน้นลาตาตมีเดียที่กล่าวมาฮัลล่าโอ้เอ็งชามียาวนะยาวนะเวลาช่วยได้ตอนนี้ล่ะตาตามีเดียฮัลล่าดิฉันมาแล้วนะเสียยันยันในวิดีโอฮัลล่าลากองที่พิจิตรได้ดินเนี่ยกองที่โอ้เอ็งชามียาวนะยาวนะเวลาช่วยได้อาศัยพี่เดียเอาเมียเนี่ยก้องเนาะสุดหรอนั่นเชื่อฮัลล่าโออามาขังกิซารีฮัลล่าสนารู้บ่อามาขังกิซารีเนี่ยพัฒนาได้ขามีดีใจอจูบีเดียเนาะโอ้นั่นเชื่อฮัลล่าโอทุกทีไอ้น้องยินเนี่ยพัฒนาได้ขาจะรู้เช่นไอ้น้องยินเนี่ยพัฒนาบิดุมยานเนี่ยมาดูเอาฮัลล่าโอ้ตายามุรียาชินายเมมเอลูฮัลล่ามิมิยาฮัลล่าลิงเอาใจเย่โอ้บลูบิออมเล่โอ้ตัดเงินงูยี่จีปูรารีก้าวเนี่ยเนาะอู้ก้าวนี่บารีเนี่ยพัฒนาบิดอฮัลล่ายังก็อู้ก้าวพัฒนาได้พิเศษไม่ยากเลยอายามันทำยังตั้งเงินลาตาตมีเดียดกาลามาพิเศษลูกก้าวไม่กาลามีดีพิเศษเนาะฮัลล่าปีรอมิมิเลียนยาวจ้าตัวมโหอภิโตมโหเสียตมาจีเอเกรินเนปัตตาปีรอวันตาเสียสิชันตาเสียตัดหินเลจ้าในเนี่ยได้ดามีดพิบาร์ได้ขมยานเนาะนาฏเชะนาฏเชะก็บาลีสุดฮัลล่าตั้งเงินลาตาตมีเดียนี่เนี่ยอายาโกมิมิโกไรมิมินามเนี่ยอุซิอุซองลูกดามีดีจูปีบาร์ได้ขมยานเนาะตั้งเงินลาตาตมีเดียนี่เนี่ยมิมินามเนี่ยอุซิอุซองลูกดามีดีจูปีเดตัวเลือดเนี่ยนี่นันนี่ส่วนตั้งเงินคนนี้ตาตมีเดียเนี่ยตัวเลือดดามีดีดองจูปีบาร์ได้ขมยานเนาะนาฏเชะก็บาลีสุดโอ้บลูบิวอัมเล่โอ้มีบาร์อ่ะจีเอเกดีเย่จำไอ้เดนเนี่ยพัตตาบีมาเก่าเนี่ยค่ะมีมีกูรันไล่แลนพีเซมปีดามิวดีเซมปีเอามีนายบาร์เลยค่ะเนาะโอ้สายลงงานนี่จูบีบาร์เนาะยารุลงงานการงานเนี่ยพัตตาลาร์เลยค่ะมิวดีจ้าลูกเชียนสายลงงานอ่ะยังงั้นพีเซมลูกไม่ยาร์เลยกิสารีมาดีกาลามาพีเซมลูกเก่ามาเลยเนาะกายุสายมาเอชดีตอนนี้ลาตาตมีเด็กกายุสายมาเราดีกาลามาฮัลล่าขยี้ทัวร์เด็กค่ะมิวดีจ้าโอ้บลูบิออมเลยขยี้ทัวร์ได้ขามิวดีใจงูยี่จีอักขะอักเเคมิวดีจงนามิวดีพิจิตรนี่ได้กาลาพิจิตรจำไม่เนี่ยเนี่ยหัวหน้าไก่ตัวดีนะอักเเคตัวมีนามาพอมียาเลยจำไม่ได้ตั้งหลายตาตามีดีเสียมีไก่ดามิวดีสาดีพิจิตรจำไม่ได้มีนามาพอมียาเอาพิจิตรได้ดามิวดีพิจิตรได้อับเป็นเจ้ากัดดูเจ้ารุ่นเนี่ยพัฒนาได้จำไม่ได้ทุกยุคสายไปว่าเขมียาเนาะงูยี่จีที่พิจิตรลุชินงูยี่จีที่มาเสดนาปูบีเล่นลงมาชิมามีบาสินเนี่ยฮัลล่างูยี่จีเนี่ยพัฒนาบีดอส่งชงยาดามิวดีฮัลล่าโอ้พิจิตรได้อภิงูยี่จีเนี่ยพัฒนาบีสกามยาอย่างพิยาตัดตัวอาชินีอาชิงค่ะได้ดามิวพิจิตรได้อาชิตเดชดูเดลุงเอริชดูยี่ซามาชิดูเดตัวอาชิตผู้ชายเชนเดชดูเดเดบัวไหนเนี่ยชดูยี่ซาตมียี่ซามยาอันนี้เนี่ยอะไรฮัลล่าโอ้มิมิอันนี้เนี่ยฮัลล่าชดูยี่ซาตมียี่ซามยาอันนี้เนี่ยมิมิอันนี้เนี่ยฮัลล่า
โอ้มิมิเยชิดูยีซาฮะฮัลโหลมิมิเยชิดูยีซาอบอมามิมิฮัตันยาสิดีอับูเรลอนีรามิโอจาวมิมิชิดูยีซาฮะฮัลโหลโอ้เซ็งเนี่ยตัวรามิโอดิมิมิชิดูยีซาฮัลโหลมาตัววาดีเยชิดูยีซาตัวอุดายาวมิมิยาชิดูกองลีเยฮัลโหลตัวมาฮุชิดูกองมาลีเยงูยี่จีจัดเดมูเรโอไลบีปูเบียนเนบิโดโตกะยาวเนียตัดตัวเฉียนเนี่ยเฉียนกาตายรามิโอยาวเนียบาร์เด็กเขมียาโนนอกจากอามีเนี่ยปัตตาบิโดมิดาสุเนี่ยปัตตาบิโดสกามิยาเยมพิยารามิโอดิหนีนายมิยารามิโอดิฮัลโหลมิมิพิโอตมิยาฮัลโหลมิมิพิโอตมิยาวมิดาสุอานามาค่ะแม่ฮัลโหลตมีด้าซูลงเนี่ยแต่ยาวพี่นี่รามิโอรีพี่ดีนี่ดับบาร์เลยค่ะแม่น้องตอนนี้ล่ะตาตมีเดียทุกยูไซส์เซนเนเบสเอลูบาร์เลยฮัลโหลโอ้ตาตมีโลจินดูดิไอ้ยังไงตาตมีไม่ยาเลยนั่นแหละตาตมีเดียตาตมียาไหนเนี่ยตาซูบานามิโอตาตมีอุ้งนามิโอรีพี่นี่ดับเลยฮัลโหลโอ้ยูดิยามาเทมาเป็นใครฮัลโหลมิมิเองกูโอ้เอเดรียาวลาร์เลยอาคามิโอรีจัลลุชินเนาะงูยี่จีอัลลงไอเจเนี่ยวันบีโลดามาถาวานอ่ะซาเต็นโลดเดอโลดีมาตั้งนี่ล่ะตาตามีเดียนี่เนี่ยนั่นเนี่ยเจ้าเดียแค่ลีดีจงวันนั้นไม่แม่นเอาบ้านยังเส้นบีชั่วมือตัวไม่เจนี่เชิงขาตายน้ำอยู่พี่บาร์เด็กเขมียนอ่ะโอ้ลงงานการงานเนี่ยพัฒนาเลยค่ะช่วยเวลามิวดีช่วยเวลามิวดีจูมาปีว่าเขมียนช่วยเวลามิวดีช่วยเวลามิวดีจูมาปีว่าเขมียนอ่ะนรสิงห์นรสิงห์ก็บาลีสุดโอ้ตั้งนี่ล่ะตาตามีเดียฮะฮัลโหลเลี้ยงยาเกษตรชุดตุ้มยีซาเกษตรฮัลโหลยังก็สัตว์เปลี่ยนนี่เด็กดูเรื่องกิจการมาฮัลโหลที่กล่าวมาอาศัยตัวยาไหนเนี่ยอาจารย์ที่อะไรชี้เดทำไมไม่รู้อาศัยตัวยาไหนเนี่ยสูบไม่รู้ฮัลโหลอาศัยตัวยาบีมามิมิยาสิงคงตัวรามิวมิมิยาสิงมาบารามิวดิเลพินนี่ได้อาตายรามิวดิพี่ได้อาพี่ส่งเอาแล้วอาตาเป็นยาได้มามิยาได้ยามิวดิยันเอาชามูดิตาข่ายมิวดิเลจงด้วยนี่ยาได้เฉยนี่เฉยค่ะอาตายดาวไปชามิวพี่บาร์เนาะนั่นเชื่อกับอะไรสุดหรอมิมิอันนี้เนี่ยอับยวสุกิสาริมาตันเนลาตาตมีเดทุกยูไซเซนจินเบสีลูบาร์เด็กเมียโนอับยวสุเนปัตตาลูเซมมาปีรามิวริสัตว์ตัวมุลงานีสาวโลวิลงานีเนอจูมาปีจันจารามิวริพิจารณ์เนาะฮัลโหลนักว่างวยจีพิอบิดากิสาริงวยจีเซมมาปีรามิวริพิองด้วยนี่ยัตตาโตเชนีเชิงคาตันดาพิจารณ์เนาะปีเมลูกระดิคันบีมาฮัลโหลมิมิฮาลาเชิงสูทาบีมาโอตะคุกุลวยโชตัวรามิวริจ้ามิมิเยอัตลูจีเสียดมาอจีเกลินเนปัตตาบิเซียนเนียตัดเลยพี่นายลูชินตอนนี้ลาตาตมีเดสุยมิวมีเอ็มมาลายาลูดาไซมุตัดฮะสุยมิวตาจินเนียตโตกาบิมูดีพี่ตัดเลยอับยังกูฮัลโหลโอ้บลูพี่อมเลสัตดูลงงานเนียจูมาไปว่าวุ่นเนาะยองกิสายาดูกิสาลงงานกิสาริมาฮัลโหลสุยาวันนี้เนียฮัลโหลลงงานชีบีดาตอนนี้ลาตาตมีเดสุยเนาะยาดูตัดเส้นตูดอับยังเลนายเนียตายดามิวพี่ยาตัดเลยอับยังยาดูอับยังเลดีจาวมิดาสุเนี่ยคอยขโอ้นรสชาติบาลีสุดโอ้นักโอ้ก็ตุยตัวตุยตาตุยขันชีเดลุยจำไอ้อทุกยูไซปีบุฮัลโหลเสียธรรมะเลยตุยตาสารีมาซาบานเนตุยดูสารีมาซาบานเนขมยานโอ้ฮัลโหลอจูบีเลยยาวนี่นี่เนอพิวยาวนู่อเซียงนู่อจูบีเลยลงว่าชาวอเมยาวว่าเราจะตุยยาวนู่อนายาวนู่ลงว่าเซนจิมบีซีลูบาร์เนขมยานโอ้นรสชาติมันเสียอะไรจิตุเดมาเลยเนาะชีนี่ปัตตาลาเรียขาดเนี่ยลาตาตมีเดฮัลโหลนักโอ้ว่าชีดูยิ่งมาชีดูเลยดีกาลามาชีดูเตอชีเตฮัลโหลเสดูเตติยาตเตอภิงโกมิมิเยฮัลโหลมิมิมาเทมมาทาลาอมิมิทางเหงดออาชีมาซุยเนาะมิมิทางเหงเดตูริโกมิมิยาเจกรัตตาမျိုးริจองโทตูวาลาบิโปรโพสลุตตาမျိုးริชิขွင်ปานาမျိုးริจုံวาตับเปแมมิมิทางเหงดอตูริเนเสดูยีซาผิดนีดาตะเนลาตาตะมีริยินมอยาตัดดออาชีนีเฉิงกาอไตนาမျိုးผิดดีนีเดกาลาမျိုးผิดบาเดคะเมียเนาะสรอกนอกตะเช่ฮัลโหลอะทุตะเพ่โหตะเนลาตาตะมีริอะนีเนฮัลโหลโหตาจีตมีจีเนี่ยปัตตาลาเรียค่ะฮัลโหลเนวียตาจีตมีจีเรียสิเรียค่ะดับเบิลตาจีเรียสิเรียค่ะงูยี่จีเรียฮัลโหลท้าวปั้นพี่ดามิวเรียพี่เด็บดับอะไรก็ไม่รู้โอเคตอนนี้ล่ะตาตมีเรียตัวจูบีเรียกันนั่นนี่ฮะส่วนนู้นติกันนั่นตรงกันนั่นลีกันนั่นจูบีบาร์อะไรก็ไม่รู้โอเคจูมาบีเรียกันนั่นนี่นี่เนี่ยส่วนตอนนี้ล่ะตาตมีเรียนี่เนี่ยฮัลโหลจูมาบีเรียกันนั่นเราตะลุ่มไม่ชีบาร์เลยลักกี้นั่นมาอันลักกี้นั่นมาเนี่ยบาร์เนี่ยกันนั่นฮะจูมาบีบาร์อู้เนาะตอนนี้ล่ะเจนี่ตัวพัลลูดามิวเรียจูมาบตาตมีดีเนี่ยป้องเสือเหล่าดามิวเสือดูเหล่าดามิวดีจูบีเอาเมียแม่กาลามิวพี่บาร์เลยครับเนี่ยเนาะนั่นเชื่อกับอะไรสุดหรอโอ้นักข่าวว่ายามาหัวยี่จีดีฮัลโหลไอ้กระเทยยาวมาฮัลโหลอุบามาพี่ยาลุเชนเนาะแล้วเทยยาวขันนี่จามาแต่อุดยาวแต่ทรงเดียวยันเอาเชิดไต่ไข่มือดีปิองนี่ยัดแต่เด็กกาลาพี่บาร์เลยครับเนี่ยเนาะดอดาอูเทิงโชว์สิจันเนาะอาคามาเตนโลมิมิฮาดอดาพี่ดามิวยันพี่ดามิวดีจงด้วยนี่ยัดแต่เด็กอับยังกูฮัลโหลมิมิเย่ไม่สวยอับบ้องอัตเต้อเย่อัชชาดีเนี่ยฮัลโหลอันนี้ชาดีเยอะฮะล่ะโอ้ไอพี่ว่าสมัตต์มูรีเจ้ามิมิเนี่ยซาเดนลงเงยตูดีมิมิอูอัทเอากูต้องทาเดตูดีกูยี่ต้องทาเดตูดีอัทเทนรวยมูรีพี่ดีแต่ตัวได้หนามิวพี่บาร์เลยเขมียนอ๋อนี่ล่ะตาตมีเดียนี่เนี่ย
เยเรียนี่เนี่ยเสียใจบาลูว่ามันเลยส่วนนั้นตอนนี้เราตัดมีดเนี่ยนะฮัลโหลมิมิยามุ้ยมามาเลยเสียอะไรจีซูเดมาเลยเนาะมิมิยามุ้ยนี่ยาวเดียคามิวรีตอนนี้เราเยียยาวเดียคามิวรีจ่ายฮัลโหลโอ้สนาลูกบ่พยามาสนามิมิเอียนี่สับพยาชิงกูฮัลโหลตีลาลีโลอาเดตีลาลีคันยูบีเตยกูตะพักกูเตยดอအထိတ်ထောင်ကိုပြပြနော်နော်နှစ်ပတ်ပဲကြာတော့လာဟုတ်လားတင်းလာလေးနှစ်ပတ်ပဲကြာတော့လေဟုတ်လား21ရက်နေ့နဲ့28ရက်နေ့ဟော sorry 20ရက်နေ့နဲ့28ရက်နေ့အထိတ်ထောင်ဒီနှစ်ရက်ပဲဝင်ရတော့မှာဟုတ်လားနှစ်ရက်လေးဝင်ပြီးပါဟုတ်လားမိမိမွေးနေ့ရောက်တဲ့အခါကျရင်အထိတ်ထောင်ဝင်ပြီးတဲ့အခါတကယ်လို့လက်ပိတ်နေတဲ့တင်းလာသားသမီးတွေပါမိမိအနေနဲ့သပင်သွားညှက်လိုက်တာမျိုးဆန်သွားတားလိုက်တာမျိုးတွေအဆင်ပြေနိုင်ပါတယ်ခင်ဗျာနော်နောက်တစ်ချက်ကပါလဲဆိုတော့ဟိုမိမိလုံးမဲ့အရာတွေကိုသူမျိုးသားချင်းမိတ်ဆွေတွေကိုအရင်ဆုံးထုတ်ဖို့မပြောပါနဲ့ဒါဆိုရင်လွဲသွားတတ်ပါတယ်ကာဦးလေးမွေးရင်ကောင်းလာတယ်ကောင်းပါတယ်ခင်ဗျာနော်ဒီကာလမှာတနင်္လာသားသမီးတွေသားသမီးနဲ့ပတ်သက်လို့အကျိုးပေးပါတယ်ခင်ဗျာနော်အမှုပညာလုပ်ငန်းဝါသနာပါတဲ့လူတွေလည်းတိုးချဲ့လုပ်လို့ကောင်းတဲ့ကာလဖြစ်ပါတယ်ခင်ဗျာနော်အဲဆိုတော့တနင်္လာသားသမီးတွေအနေနဲ့နောက်တစ်ချက်ဟာလာ CIA လက်ပိတ်နေလို့ကျမဘာလို့ရမလဲဆိုလို့ရှိရင်တော့ဟာလာတကယ်လို့တနင်္လာသားသမီးတွေလက်ပိတ်နေတဲ့အခါငွေဖလားထဲမှာဟာလာငွေဖလားထဲမှာဆနာလို့ပေါ့ဟိုပတ်စံလေး9000နန်တရွက်ကိုထည့်ပါနော်ငွေဖလားထဲမှာ9000နန်တရွက်ကိုထည့်9000နန်တရွက်ကိုထည့်ပြီးသွားတဲ့အခါဟာလာမိမိအနေနဲ့ထို9000နန်ကိုဟိုအမွှေးရေဖြန့်ပြီးလိုရာမှုကိုပြုမှုဆောင်ရွက်ပါဟာလာငွေဖလားလေးထဲမှာ9000နန်တရွက်ထည့်9000နန်တရွက်ကိုထည့်ပြီးသွားတဲ့အခါကြလို့ရှိရင်ဟာလာဟိုအမြင့်တဏီယာမှာတင်ထားပြီးထို9000နန်အမွှေးရေဖြန့်သွားပြီးတော့ထည့်တာမျိုးဟာလာလှုပ်သွားတာမျိုးအဆင်ပြေပါတယ်ခင်ဗျာနော်လိုရာမှုပြုမှုဆောင်ရွက်တဲ့အခါမျိုးတွေတကယ်လို့ဟာလာလိုရာမှုကိုဆရာကျမဘာလုပ်ရမလဲဘာဆောင်ရမလဲဆိုရှီရှီဝူးဝီဘာမှမဆောင်နဲ့ဟာလာတန်ပုတ်တွေဂါတာကိုနှစ်ခေါက်ရွတ်ပြီးဟုတ်လားတနင်္လာသားသမီးတွေလိုရာမှုပြုမှုဆောင်ရွက်တဲ့အခါတန်ဖိုးတွေကတာကိုနှစ်ခေါက်ရွတ်ပြီးတော့လိုရာမှုပြုမှုဆောင်ရွက်ပါဒါဆိုရင်အဆင်ပြေသွားမဲ့ကာလဖြစ်ပါတယ်ခင်ဗျာနော်ကဲနောက်တစ်ချက်တနင်္လာသားသမီးတွေအနေနဲ့ဟုတ်လားဆရာကြီးပေါ့နော်ဟိုကျမအနေနဲ့တနင်္လာသားသမီးတွေအနေနဲ့တနင်္လာတွေတူတူချင်းတွဲဖက်လုပ်လို့ကောင်းလားဆိုလုံးဝမကောင်းတနင်္လာတွေသားသမီးတွေနဲ့ပတ်သက်လာတဲ့အခါလုံးဝမကောင်းပါဘူးခင်ဗျာနော်အပြောအဆိုအနေအထိုင်အသွားလာလေးတော့ဂယူးဆိုင်ပါစိတ်ကနေစက်ကနေပေါ်တာတွေကိုဓာတ်ကနေပြောလိုက်တာမျိုးတွေတော်တော်လေးစိတ်ညံ့နေရတတ်တယ်เนาะဒါကြောင့်မလို့စိတ်ကနေပြီးတော့စိတ်ထောင်းလို့ကိုကြည်တတ်တော့နေမျိုးဖြစ်တယ်ဒါကြောင့်မလို့လိုရာမှုကိုဟာလာပြုမှုဆောင်ရွက်တဲ့အခါမှာမိမိအနေနဲ့စိတ်ညစ်စရာတွေတွေးပြီးသွားတာမျိုးတဲ့အထူးသဖြင့်လေရှင်သွားတာမျိုးလို့လေရှင်ပေါ့ဟာလာလေရှင်တဲ့အခါအဆင်ပြေဖို့ဟာလာငငယ်ရဆိုပြောတယ်လေဒီကောင်လေးလေတရှင်ရှင်နဲ့ဆိုဟာလာလေရှင်သွားတော့စိတ်ပျော်တယ်လေရှင်ပြီးသွားပါဒါဆိုရင်အဆင်ပြေသွားပါလိမ့်မယ်အတိတ်ထံဝင်ကျင်တဲ့တနင်္လာသားသမီးတွေနဲ့အတိတ်ထံဝင်ကျင်တဲ့ပါဆိုရင်9ရက်အတိတ်ထံဝင်ပေးပါเนาะ9ရက်အတိတ်ထံဝင်ပေးပါငွေရေးကြီးဆုံးပါသူတွေအတွက်တောင်းမနေပါနဲ့အာညောင်းပါလေစက်မရတဲ့အချိန်ကြီးအချိန်ကတကလာဖြစ်တယ်เนาะဟိုဟိုပြီးတော့ခါကြတော့ဟိုငွေစက်မကုန်အောင်တာတနင်္လာတွေကယူဆိုင်เนาะငွေကြီးဆုံးမထားတဲ့ငွေတွေမရနိုင်ပဲဟိုကြံ့ကြနေတဲ့အတိုင်းတာမျိုးတွေဖြစ်တတ်တယ်เนาะကဲတကယ်လို့အတိတ်တံဝင်ကျင်တပတ်ဆို9ရက်အတိတ်တံဝင်မှာ9ရက်အတိတ်တံဝင်ရမှာတော့ဗတိစရမှာပါဗုဒ္ဓဂုဏောအနန္တောတရဓမ္မဂုဏောအနန္တောတန်ခါဂုဏောအနန္တောမာတာပိတုဂုဏောအနန္တောအာသတိယဂုဏောအနန္တောဆိုပြီး9ရက်အတိတ်တံဝင်ပေးပါဗတိစိတ်ပါဗတိစရရဲ့ဘဏ္ဍပတ်စိတ်ရမလဲဆိုရင်တော့စိတ်နိုင်တဲ့အပတ်ကြီးလိုက်စိတ်ပါเนาะစိတ်နိုင်တဲ့အပတ်ကြီးအပတ်ကြီးများလေးကောင်းနေပေါ့ဗျာเนาะစိတ်ဗတိနဲ့တူအောင်စိတ်စီလိုပါတယ်ခင်ဗျာเนาะကဲဒါကြောင့်တနင်္လာသားသမီးတွေနေနဲ့အားလုံးဆာဆာရရအဆင်ပြေအောင်မြင်ပါစေကြောင့်ဆရာငယ်ဆုတောင်းပေးနေကဲတနင်္လာတွေပြီးတဲ့အခါအင်္ဂါတွေခဏခဏမှတ်နေအင်္ဂါတွေကိုစလိုက်ကြရအောင်ခင်ဗျာအင်္ဂါတွေပိုင်မှတ်ပြီးပါအောင်ဗျာနံပါတ်1တစ်ချက်အနေနဲ့အင်္ဂါသားသမီးတွေဟုတ်လားဟိုအမွေကိစ္စတွေဟုတ်လားဟိုဆနာလို့ပေါ့အမှုကိစ္စတွေဖြစ်တည်နေတဲ့အမွေကိစ္စတွေနဲ့ပတ်သက်ပြီးအမှုကိစ္စတွေဖြစ်တည်နေတာမျိုးအမွေကိစ္စတွေရဖို့ကြံ့ကြာနေတဲ့သူတွေဒီကာလမှာရဲရဲကြီးလို့ပါအမွေတွေရတတ်ပါတယ်ခင်ဗျာနော်နောက်တစ်ချက်ကဘာလဲပညာရေးနဲ့ပတ်သက်ပြီးတိုးချဲ့သင်ယူခြင်းနဲ့အင်္ဂါသားသမီးတွေပါတဲ့အခါဒီကာလမှာရဲရဲကြီးတိုးချဲ့သင်ယူလိုက်ပါဒါဆိုရင်ကောင်းပါတယ်ခင်ဗျာနော်နောက်တစ်ချက်ဟုတ်လားဟိုဘယ်လိုပြောရမလဲမိသားစုနဲ့ပတ်သက်ပြီးအဆင်မပြေတဲ့ကိစ္စတွေဟုတ်လားဟိုညှိနှိုင်းလို့မရတဲ့ကိစ္စတွေဒီကာလမှာအဆင်ပြေအောင်မြင်မဲ့ကာလမျိုးဖြစ်ပါတယ်ခင်ဗျာနော်အထူးသဖြင့်ဟုတ်လားဟိုရုံးကိစ္စတွေအမှုကိစ္စတွေဖြစ်တည်နေတဲ့အင်္ဂါသားသမီးတွေပါတဲ့အခါရဲရဲကြီးဖြည့်ရှင်းပါဒါဆိုရင်အောင်မြင်သွားမယ့်အချိန်ဒီအချိန်ကအတိုင်းတာမျိုးဖြစ်တည်တတ်သောကာလဖြစ်တယ်နော်အမေနဲ့ပတ်သက်ပြီးတော့ဟုတ်လားဟိုအမေနဲ့ပတ်သက်ပြီးတော့ဟိုဆွမ်းနာလို့ပေါ့ဟိုအမေနဲ့ပတ်သက်ပြီးတော့မဟုတ်မိသားစုနဲ့ပတ်သက်ပြီးဟာလားပြဿနာအခက်ခဲတွေကိုအင်္ဂါသားသမီးတွေမိမိကိုယ်တိုင်ခေါင်းပုံကျဖြေရှင်းရတာမျိုးတွေဖြစ်တတ်တယ်ဖြေရှင်းရတဲ့အခါလဲအောင်မြင်သွားတဲ့အချိန်ဒီအချိန်ကအတိုင်းတာမျိုးဖြစ်တတ်တယ်နော်နောက်တစ်ချက်မထင်မဖက်ရုတ်တရက်ဟာလားလူငယ်တွေအချိန်ကြီးမှာရုတ်တရက်မထင်မဖက်ချစ်သူကြီးသားသမီးကြီးသားတွေအိမ်အောင်ကြတာမျိုးတွေဖြစ်တည်နေတတ်တယ်အပြင်ကိုဟာလားဟိုဖူးစာလဲပေါ်အိမ်အောင်လဲကြအဲဘုရားဖူးရင်
ดิลมิวจงด้วยยาตัดเอชินิเชิงกาลาพิบาร์เด็กมีอันนอดูตัวพี่มาเทมาเพไอหนังจารามิวรีลุงเอรีพิจิณิตัดเอกาลาพิเดนอนอเดชากาบาลีสุโรฮาล่ะอามิฮาจูด้วยลุงวีจูด้วยตูตัสยารีฮาล่ะโออามิฮาจูเนี่ยปัตตาบิโรฮาล่ะมิมิฮาเทมโบโจจาบิอุซิอุซองลูลูอาจูปีเดชินิเชิงกาอัตตาอินดาพิเดอาเบียงกูฮาล่ะโอมิมิอันนี้ฮาล่ะโอดีกาลาฮาโอกูเย่ฮาล่ะกูเย่อาจูตัวกูเองอาตาตมีเดกูเย่อาจูทอัตวกูฮะล่ะปรานามาท่ากูเยอจูกูน่ามาท่าบีอเมียอจูตัวตุเมียตัวตุดบ้าตัวตุดบ้าเยอท่าอุบันตัวมีดาสุดได้บีฮะล่ะลุงโยดามิวเรียอาลุงเยฮะล่ะกองจูพี่เอามิมีเนี่ยอูซีอูซองลงเนี่ยตัดตัวเชนี่เชนกาท่านดามิวพี่บาร์เด็กเมียโนนาริชากาบาลีสุโรฮะล่ะโอ้ยูดียามาเทมาเบะเบียวบ้าฮะล่ะพยาพูขี้ทัวร์ละมิวเรียพยาพูฮะล่ะพยาพูตัวละมิวเรียจงเนี่ยตัดเด็กกาลาพี่เด็กอเบียงกูฮะล่ะโอ้อเมียลิซาเราตัวอากูว่าตัวตุ้มยูรีฮะล่ะอเมียฮะล่ะสนารู้บ่มิมิอาอูซีอูซองมุลโลกไห้นามยูรียงจีดามยูรีจ๊ะมิมิฮะอัตลูจีอจีอเกยารู้ลงงานการงานในเนปตาลูตัสเซงกูเปียงเปียงเล่ตัวต่อเชนีเชิงกาตายดามยูพี่บาร์เลยเขมียโนอิงกาท่าทมีดีเนเนช่องเจียมเอชเชดียาสุยโนเจียนเดียกิซาดิเจียมเอาหนามยูรีอัตุกยูไซเซนเจียมเบสิลูบาร์เลยสับยสินเนปตาลูอจูมาบีบ่าวเขมียโนซาจูลงงานการงานเนปตาลูอจูมาบีเดอเบียงกูโฮอิงกาจีนีปังลูดามยูรีลงว่าช่องเจียมเบสิลูบาร์เลยเขมียโนลงว่าช่องเจียมเบสิลูเรอเบียงกูนอเดชกาบาลีสุโรโอ้อะทุตะเพียงเองกาตาตะมีเนี่ยอนิเนี่ยฮล่ะอะทุตะเพียงอมยูดาริอมยูตะมีแม้มากิสาผิดตาမျိုးริฮล่ะสွတ်ซ้วยยูสွတ်ตาမျိုးริจုံတွေးยัดตัดတော့အရှင်นี่အရှင်ကအတိုင်းตาမျိုးဖြစ်ပါတယ်ခင်ဗျာเนาะဟုတ်လားဆရာကြီးစွန့်လာလို့ပေါ့ဟိုမိမိစိတ်ထဲမှာစက်ခနဲပေါ်လိုက်တဲ့အရာမျိုးတွေကိုတက်ခနဲလောက်လိုက်အင်္ဂါသာသမီးတွေအောင်ကိုအောင်မြင်မယ်เนาะနှုတ်ကနေပြီးတော့ဟလာဟိုဘယ်လိုပြောမလဲစိတ်ထဲမှာဒါမျိုးတွေပေါ်လာတယ်ဆိုရင်ဒါမျိုးလန့်တောင်းလိုက်ငွေကြီးကြီးစုံပါနေသူတွေလက်လွန်နေတဲ့အင်္ဂါသာသမီးတွေရှိတဲ့အခါစိတ်ထဲမှာပေါ်လာတဲ့အချိန်ကောက်တောင်းလိုက်ဒါမျိုးတွေဆိုရင်ရနိုင်တဲ့အချိန်นี่အခြေကားတိုင်းတာဖြစ်တယ်เนาะချစ်သူရီစာတွေဟလာဟိုအရင်ကငကူကဟလာချစ်သူရီစာလွတ်တွေချာကျင်တဲ့သူတွေ propose လုပ်ရှင်တဲ့သူတွေရဲရဲကြီးမိမိချစ်သူရီစာဟလာမိမိကြိုက်တဲ့သူကိုကောင်မလေးတွေကို propose လုပ်ကောင်လေးတွေကို propose လုပ်တာမျိုးတွေဆိုရင်ကြုံတွေ့ရနိုင်တဲ့အပြင်ကိုဟလာဟိုဘယ်လိုပြောရမလဲအစာပိုင်းမှာငွေကြီးနဲ့ပတ်သက်လို့ဟလာခက်ခဲတဲ့အောင်အောင်ရှိပြင်မဲ့လို့နောက်ပိုင်းမှာသူအသူအစဉ်ပြေရှော့မှုတွေသွားမဲ့ကာလဖြစ်တယ်เนาะဟိုဆွေမျိုးသားချင်းတွေနဲ့ပတ်သက်လို့တော့အထူးဂယုစိုက်စင်ကျင်ပေးစီလို့ပါတယ်ဆွေမျိုးသားချင်းတွေအကျိုးမပေးဘူးအထူးသဖြင့်လင်ယောက်ျားမသိအောင်လှုပ်ထားတဲ့ငွေကြီးရေးကိစ္စတွေရှိတဲ့အခါအင်္ဂါသားသမီးတွေဟောဘူးပေါ်တယ်လို့ပေါ်ပြီးပြဿနာဖြစ်တတ်တယ်အိမ်တော်ရဲ့အရှင်တွေအတိုင်းတာမှာဆိုရင်တော့အင်္ဂါသားသမီးတွေအနေနဲ့ဟုတ်လားအိမ်ကိစ္စတွေမြေကိစ္စတွေအိမ်ငှားကိစ္စတွေစာချုပ်ကိစ္စတွေအိမ်ဝယ်အိမ်ပြောင်းအိမ်ချွေကိစ္စမျိုးတွေကြောင့်ညမရပဲပြဿနာတက်တဲ့အချိန်ကြီးစိတ်ညစ်ရတတ်တော့အချိန်ကြီးအချိန်ကအတိုင်းတာမျိုးဖြစ်တတ်တဲ့အပြင်ကိုဟာလားဟိုလင်ယောက်ျားတွေချစ်သူရီးစားဟာလားလင်ယောက်ျားတွေအိမ်တော်ရင်းမှာဆိုလို့ရှိရင်တော့မိမိရဲ့ဟာလားအမျိုးသမီးပင်ဖြစ်စေအမျိုးသားပင်ဖြစ်စေဟာလားအိမ်တော်ရင်းနဲ့ပတ်သက်ပြီးအငဲအနှောင့်ချိတယ်ဆိုပြီးရိုးစွတ်ခံရတတ်တော့အချိန်ကြီးအချိန်ကအတိုင်းတာမျိုးဖြစ်ပါတယ်ခမရနော်ကျမရဲ့အနေနဲ့နှလုံးနဲ့ပတ်သက်ပြီးကျမရဲ့အထုကယူဆိုင်ပါတပည့်လတအောက်လက်ငယ်သားတွေအကျိုးမပေးတဲ့ကာလဖြစ်တယ်နော်တပည့်လတအောက်လက်ငယ်သားတွေခေါ်တာမျိုးဟုတ်ဖြစ်တဲ့အခါမျိုးတွေကြာအထုကယူဆိုင်ပါဘာလို့လို့စောင့်ခြင်းရမယ့်ရက်ကတောက်ကြရက်မျိုးတွေကိုဘာလို့လို့စင်ကျင်ပြီးခြောင်ပေးစေလိုပါတယ်အကျိုးမပေးတဲ့ကဏ္ဍနေအနေနဲ့အင်္ဂါသာသမီးတွေ6ကဏ္ဍအကျိုးမပေးပါဘူးအကျိုးပေးတဲ့ကဏ္ဍနေအနေနဲ့5ကဏ္ဍ7ကဏ္ဍနေ6ကဏ္ဍနေ7ကဏ္ဍနေအကျိုးပေးပါတယ်ခင်ဗျာနော်ဟုတ်ပြီလားလုံးဝခြောင်ခြင်းရမယ့်အယောင်တွေအနေနဲ့ဆိုလို့ရှိရင်တော့ဟာလားဟိုဆွမ်းနာလိုပေါ့အပန်းယောင်တွေမိုးပြာယောင်တွေစင်ကျင်ပေးပါအကျိုးပေးတဲ့အယောင်တွေအနေနဲ့ဆိုလို့ရှိရင်တော့အနီယောင်အနက်ယောင်အာဟာလာဟိုစွမ်းနာလိုအနီယောင်အနက်ယောင်နေဒီလိုအယောင်မျိုးတွေကိုအကျိုးပေးတဲ့ကာလာမျိုးချွေဝါယောင်တွေကိုအကျိုးပေးတဲ့ကာလာမျိုးတွေဖြစ်ပါတယ်ခင်ဗျာနော်အထူးသဖြင့်ချစ်သူရီးစားဟာလာတမီးရီးစားတွေအနေနဲ့ချစ်သူရီးစားတမီးရီးစားတွေအနေနဲ့ဟာလာဟိုဘယ်လိုပြောရမလဲမိမိရဲ့ဟာလာချစ်သူရီးစားအရေးတွေမှာမထင်မဖဲရုပ်တရက်အဆက်အသွယ်ပြတ်သွားတာမျိုးတွေတအုပ်နဲ့တအုပ်ဟာလာဘာမှမဟုတ်တဲ့ပြဿနာတိတ်သေးလေးကနေသူတစ်ပါးရဲ့နှောက်ချတိုက်ခိုက်မှုတွေသူတစ်ပါးရဲ့စနက်တွေကြောင့်ကိုယ့်ရဲ့ချစ်သူချင်းအဆင်မပြေတာမဟုတ်ပဲသူတစ်ပါးရဲ့စနက်တွေသူတစ်ပါးရဲ့တွေးထိုးတွေးမြောက်မှုတွေကြောင့်အဆက်အသွယ်မရပြတ်သွားတာမျိုးတွေဟိုရက်စဲသွားတာမျိုးတွေတယောက်နဲ့တယောက်ချစ်လျက်နဲ့ဘာမှမပြောဘဲနှုတ်ဆက်ချင်းနဲ့ဝေးသွားတာမျိုးတွေဖြစ်တည်နေတတ်သောအခြေအနေအချိန်ကအတိုင်းတာမျိုးဖြစ်ပါတယ်ခင်ဗျာနော်နောက်တစ်ချက်အထူးသဖြင့်နိုင်ငံခြားသွားမဲ့လူတွေရင်းရင်းပြေရှားသွားမဲ့လူတွေဟာလားနိုင်ငံခြားခရီးစဉ်တွေနဲ့ပတ်သက်လို့ခဏတာကြန့်ကြာနေတတ်သောအခြေအနေအချိန်ကအတိုင်းတာမျိုးဖြစ်နေတတ်တဲ့အပြင်ကိုဟာလားဟိုဒီကလာမှာငွေကြီးအတိုင်းတာနဲ့ပတ်သက်လို့ရှိလို့ချင်းဟာလားဟိုအထူးသဖြင့်ပေါ့နော်ကျန်တာကိုချီချီဝေးဝေးမရှိပြင်မဲ့ကိုငွေနဲ့ကိုဆွေမျိုးသားချင်းနေနဲ့ပတ်သက်လာတဲ့အခါကိုငွေနဲ့ကို
ฮัลโหลพี่เชียงอาบีกงวยเนี่ยกูลุมมองนี่แต่ตัวเชียงนี่เชียงก็ได้ดามอยู่พี่นี่บาร์เลยนัดดีไม่เมกลาวะเขมียานะโอ้นั่นเช่าสัตว์ลงงานนี่จูบีบาร์เลยเนาะสัตว์ลงงานนี่จูบีเลยฮัลโหลสุเชียลงงานนี่จูบีเลยสาจูลงงานนี่ยงกิสารีจูบีไหมยารูลงงานอ่ะพี่เอาช่วยดูดเต็นอะไรดูดีฮัลโหลยารูลงงานพี่เอาเลี้ยงเนี่ยดูดีตัวตัวจังจามูดีได้ดามอยู่ดีพี่ตีนี่ตับบีฮัลโหลกูอ่ะพี่เอาเมลูตัดเต็นทัวบีมากูยารู้ลงงานนี่ตัดเส้นตัวแต่บีดอ่ะพี่เอาช่วยยามเอลูตัดเส้นยี่มีดีทัวบีดอ่ะข้ามากูนั่นไม่มาบาลารามอยู่ดีพี่นี่ตัดเลยยูดีอ่ะมาเทมมาเพ่ฮัลโหลโอ้บลูบีอ่ะมันเลยโอ้ดูดีอ่ะพี่ดูดีอ่ะเองน้องยี่นี่พอลาตัดดามอยู่ดีมาเทมมาเพ่ดูดีอ่ะเองน้องนี่จ้าตัวดามอยู่ดีจงด้วยนี่ยาตัดเด็กกาลามอยู่พี่ตัดเด็กขมยามันไล่ตัดเสียอะไรโอเคเจสุดเดมาเลยเนาะนั่นเช่นเองอาตัดมีดีนี่เนี่ยทุกท่านบาลูลูกูฮัลโหลโอ้อ่ะทุกท่านเองการีดีกาลามาเนเนลีโรนี่อันนี้เดี๋ยวลูกเสียจำเป็นเช่นไรจิตสุดมาเลยฮัลโหลเนเนลีนี่อันนี้เดี๋ยวลูกจำเป็นเช่นไรอ่ะทุกท่านเองการตาตมีเดียฮัลโหลโอ้อเมียวตมีเดียอ่ะทุกท่านก็ยูไซบาลเลี้ยงยาวจานเนี่ยปัตตบิเศษอปูลนามิวตอกาลนามิวดีพี่ดีนี่ได้เนาะขยี้ทัวร์เดลงงานในชีเองการตาตมีเดียนี่เนี่ยฮัลโหลขยี้ทัวร์ดามิวดีชิลูชินเย่เย่จีทัวร์ไลบาเนาะเย่เย่จีทัวร์ไลบานอร์เชก้าบาลีสโรโอ้พี่นายลูชินเองการตาตมีเดียนี่เนี่ยฮัลโหลโอ้บลูเปียมเลยขี้ทัวร์ได้ข่าวมีเรื่องใจฮะล่ะบามากูน่าสั่งมาเต็มมาทัวร์ไลบ้านเนาะตาเงยตมีเงยตาตมีดีเดมาโตกะโตกะปีเดโตกะลีดีเนี่ยปวดอะไรเปลี่ยนตาตมีเอชยี่เอ็งเอาเยี่ยนเนี่ยปัตตาบีโตโตกูเซ็งเนี่ยยารามีเรื่องโตโตกูอปูลอนเนี่ยยารามีเรื่องพี่ตาเดนเนาะอะไรจะวันเจเนเองอาตาตมีดีปาร์เรอข้าอะไรจะคนเนี่ยดีดีวันบีบ้าอะไรจะวันยามาร์นัสซาลีปัตหันอะไรจะวันบีบ้าเขมียานเนาะอะไรจะวันบีบ้าจูบีเดฮะล่ะสนาลูกบ่ไอ้จูบีเดนนี่ตาตมีเดนนี่เนี่ยตัวเล็กเดนนี่ตาตมีเดนสูรุษีเนาะปุ๊ดปุ๊ดตาตมีเดนเนี่ยตัวเล็กดามิวรีไอ้จูบีบาร์เขมียานเนาะนั่นเช่นไอ้จูมาบีเดนนี่ตาเรียต้าจานนี่ตาเรียอทูเซนจันบีบาร์เนาะจำมาเนี่ยนี่เนี่ยสนาลูกบ่นั่นลงเอาดามิวโมบันดามิวอัตชูจัดดามิวพี่ดีนี่ได้ยาเลยอภิญกูอัตชูทพิญโอ้ปลุกเบี้ยมเลยจงเตียมูไม่เลรามิวรีจงด้วยนี่อาจจะต้องการพิจารณาถ้าจะมาลงมิมินี่เนี่ยพยายามที่จะไม่ล้อนี่รามิวรีบัสก้าพยายามลบีลักก้ากายกายพิจารณาได้รามิวรีพิจารณาตัวจริงนี่พิจารณาถ้าจะเอ็งอะไรนี่เนี่ยได้ทางเลยคนยาววันบีบ้าวันยามได้ทางนั่นสั่งลีปัตหันได้ทางวันบีบ้าเขมียนนั่นสั่งลีปัตหันได้ทางวันบีเดียข้าจะลุชินลุยามูบิมูสังยัดเดอข้ามิวรีจะลุชินฮัลล์มิมินี่เนี่ยอันนั้นยังนี่ฮัลโหลโอ้สนาลูกบ่เอ็นดับยูซาร์เดนพี่เดลูเดอลูดิชาวลูดูเดอนายองนี่วิดวารามิวลงว่าช่องจิมบีบ้านาดเชจัตุยองนี่วิดวารามิวดิช่องจิมบีดอตัวบ้านเนาะนาดเชนี่เนี่ยตะเกลือเส้นเบียนตัวบ้าเอ็งกาตาตมีเดเนี่ยเส้นเบียนตัวบ้าสูรุษีเนาะฮัลโหลอะบ้าบูมิงกาวบูมิงกาวฮัลโหลมิมิเอ็มาสิงคุณโอ้โยดูชิจิมาชิจิดูสิยังไงยังมันบิดาบ้าเลยจิตุติมาเลยก็มีเนาะโยดูชิจิมาชิจิอะบ้าบูมิงกาวฮัลโหลนั่งกูตัวบีลูดามิวดิพี่พี่สลายกูเลยทีดีสับบีดอบีตัวอะไรไหมเนาะแต่แกลุงมาเองก็ตาตมีเดียลับไปนี่ตบ้าส่วนมันน่ะซ้อๆจะลุชินฮัลล์มันน่ะซ้อๆเนี่ยยันนี่ไปนี่จะลุชินลักเอาเลยต้องเช็คทีวีลุยามุกลักขออะไรบ้าฮัลล์โอ้ตาส่วนเอสเอ็มบีตัวไม่เช่นนี่เช่นกันก็ลับเช่นเดียวแต่ลาลุงเอสเอ็มบีจะตบ้าส่วนลุชินเนาะอาบ้าบูมิงกางมีออมันบีดอฮัลล์สไลลี่กูเลยสระมิวฮัลล์นั่งหัวตัวบีสระมิวลุยไปบ้าตาส่วนเอสเอ็มบีตัวบ้าเลยไหมเขมียนเนาะเจสุดมาเลยแกเองก็เลยปีเดียขามาปุ๊บตะพูยาหูตาตมีเดียอัตวะบ้าเขมียนปุ๊บตะพูยาหูตาตมีเดียไปมันมีบ้าสิบวันนี้เนี่ยฮัลโหลไอ้ยังก็อาศัยมาบีเดียปวดฟูยาหูตาตมีเดียชี้เดียกันเย่เย่จิลูกบ้าอาศัยบีเอาเมียมาเมไอ้ยังก็ขักเคลูพี่เชนนี่เด็กกิสารีพี่เชนลูกมีอะไรกิสารีมาทายยัยฮัลโหลกูกูรันอุซีอุซังกูกูรันเย่เย่จิอุซีอุซังบีลูกบ้าถ้าส่วนยังอาศัยบีบ้าเมไอ้ชาตุตัวอุตยาวยันนั่นแม่ขามีมาลูกบ้าเนี่ยมีมีเย่นนั่นแม่ขามีเย่เย่จิสังยาพิมูบ้าถ้าส่วนยังอาศัยบีกาลาอาศัยบีเอาเมียตัวเมกาลามีผีบ้าเลยเขมียนเนาะปวดฟูยาหูตาตมีเดียฮัลโหลนรชกาบาลสุโรอาสูบเป็นพิเศษอาก้องเป็นพิเศษปวดฟูยาหูตาตมีเดียดีกาลามาเทมโบโจจานนี่ตัดเลยถ้าจำมาลูกกดดีเลยเจตุเดมาเลยเนาะแกปวดหัวยาวตาตมีเดียดีกาลามาอาการมีพิเศษอสูบมีพิเศษเทมโบโจจานี่ตัดตัวกาลามีดีพี่เลยถ้าจำไม่รู้ฮัลล่ะมีมีอามานาลูดูดีฮัลล่ะโอ้ลูซูดาอเป็นมีอะไรลีได้มาไหมอเป็นมีอะไรลีได้มาไหมสุดาสนาลูมานาลูดูเย่ฮัลล่ะดีเย่ได้ใครมูดีจาริยานี่พี่รอพ่อครับอ่ะทุกท่านลงว่าสิ่งที่พี่ยามาอารอบาลเลยสุดาปวดหัวยาวตาตมีเดียนี่นะฮัลล่ะโอ้ทุกท่านอเมียวตมีเดียบ่เนาะอเมียวตมีเดียนี่เนี่ยฮัลล่ะ
โอ้ชิดูยีซากิซารีตมียีซากิซารีเนี่ยปัตตาบีโดฮัลละป่าววันจีนงะมิมิเองกูตัวไตดามิวดีมิมิตมียีซากิซารีมามิมิกูฮัลละโอ้มหุตยายันยาริสสวยรามิวดีปุตตะพุยาอุตตามีเดจงเนียเรกาลามิวเช่าบาร์เขมยานอถ้าจังปุตตะพุยาอุตตามีเดนี่เนี่ยอาศัยมาบีเดฮัลละงวยจีซาซายาสีบัวยจามายอาศัยมาบีดีกาลามามิมิกูรันยาจีพีเชงไลบานอถ้าส่วนอาศัยบีตัวเมกาลามิวดีเช่าบาร์เขมยานออาทุตเพียฮัลละโอ้ชิดูยีซาตมียีซากิซารีเนี่ยปัตตาลาเรค่ะปุตตะพุยาหูตาตมีเดียฮัลละโอ้มาเทมาเพฮัลละโอ้โอ้จงที่ยาพิเศษตัวรามิวดีฮัลละมิมิชิดูยีซาตมียีซารีเนี่ยนี่ไม่ยาจะเตะรามิวพิเศษตัวรามิวดีพิจัดเตะอภิญโกฮัลละมิมิชิดูยีซาเรียฮัลละมิมิดูตะเวนตัวรามิวดียาดูลงงานการงานตัวเนี่ยโอ้นายบิดอฮัลละสุสวยรามิวดียูสุดรามิวดีเจ้าสิงห์ยศยาริจงนุยาตเตะกาลาพิเศษแต่จะมาลูฮัลละชิดูยีซาตมียีซาเรียฮัลละยูสุดรามิวดีจงตัวนี้ยาตเตะอภิญโกนั่นเช่นนี้เนี่ยฮัลละมิมิฮายาดูลงงานการงานเนี่ยปัตตาลาเรค่ะมิมิเยฮัลโหลโอ้ยารุลงงานเนี่ยดูดูเบสชิดูยีซาร์เลยยัดได้แต่เป็นเบสชิดูยีซาร์นักว่ามาชิดูเลยฮัลโหลชิดูยีซาร์มาชิดูเลยรอเฉยมาส่วนนั้นลุงเอเดียนี่เนี่ยพี่นายรู้ใช่ไหมว่าว่าซาบะว่าว่าไอ้บ้านเนาะลีไตไตยูนี่ตะแกตัวพี่นี่ว่าเลยไหมโอเคบ้างไหมเนาะโอ้นั่นเชื่อฮัลโหลทีนี้มาทุ่งเซนจิมบีอาเมกิซาร์ยารอฮัลโหลโอ้มิมิเยอคุยลันนี่ฮะโอ้เฉยดูมาหกฮัลโหลมิมิเยอเฉยเจ้ามิมิเยอเฉยดูยีซาเจ้ามิมิเยอตั้งแม่อคุยยีดีฮะทุ่งเฉยดูยีซาฮะจันจ้าอ๋องตาสีดำอยู่มิมิเฉยดูยีซาเย่ฮันตามูมิวดีจงนี่ยัดแต่ถ้าจะมาลุ่มส่งเพียเฉยดีบุตรผู้ยาวตาตมีดีดีกาลามาเย่เย่จีอจีจีส่งเพียยามะกาลามิวดีพี่บาร์เลยขมยานอพี่นายลุ่มเสียร้อยจำไปไหมฮัลโหลเฉยดูยีซาทักกูมิมิเยอลงงานกันงั้นกูยุ่ยเฉยบิดอส่งเพียสีลูบาร์เลยขมยานอมิมิเยอโอ้ซีวายจะมาอย่าดีกับพี่เด้อเนาะนั่นเดี๋ยวฉันก็บาลีสุดโอ้ยงกิสารีเยกิสารีอามุกิสารีซาโจกิสารีปุตตะพุยาหูตาตมีเยดีกาลามาเยเยจีพี่เชื่อมาเนาะมิมิฮาลงงานการงานเนี่ยปัตตาลาลุชิ่งมาไล่ด่าเสียเลยจิสุดเดมาเลยเสียมิกลาบาร์โอเคลงงานการงานเนี่ยปัตตาลาเรียข้าจารุชิ่งมิมิฮาตุมยานเนี่ยมาดูเอาเทมโปรามิวรีอัฐลูจีดีเนียปีรามิวรีจงตุยเนียเดอเชนเนชิงกาตันดามิวพี่ดาบาร์เขมยานเนาะปุตตะพุยาหูตาตมีเดนี่เนี่ยอัฐลูจีดีจีเกอรีเฮล่ะโอเนียปีจิมยานาราปีจิมิวจงเนียเดอเปียงกูยารุลงงานการงานตุรีเนาเชตไตไขมุรีเฮล่ะเนาเชตไตไขมุรีจงตุยเนียราดามิวยารุลงงานเนี่ยปัตตาลูยารุลงงานตุรีมานาลูลูอัฐปัญญามิวรีเนี่ยเนาเชตดามิวมิมิอัลลูเทยามาเขาในมูเวปีดอบาลูลูอัลลูเซมบีเอาเนียตุเรตุรีมิวรีฮัลละโอ้มาเขาเนี่ยอาจารย์สิเดเนี่ยมามีอะไรโลกีอภิญญาญาติเนี่ยเนาเชตไตไขดามิวรีเลยจงด้วยเนียตัดเลยอัฐุตเพียงอาศัยวันไปสี่เลี้ยงอันตัดชูเจ้าลีเนี่ยปัตตะเรจามายีรีอาศัยเนี่ยปัตตะเรจามายีรีอัฐุตเพียงก็ยูไซบีบาขมยานอเนาเดชกับบาลีสุดว่าฮัลละสนารู้บ่โอ้ไอ้หนองยี่มาได้นามาส่วนนู้นบอกว่าผู้ยาหูตาตมีเดียไอ้หนองยี่เนี่ยปัตตาลุโอ้มิมิโดไอ้หนองยี่เนี่ยปัตตาลายอาเซมฮัลล่ะโอ้อาเซมบีมาลูลูบาลูลูเนี่ยฮอตาตมีกิสารีโตกาบีรามิวรีตาตมีเดียจังเซบูอารามิวรีพี่อาดัดเดอเปียงกูมิมิโดไอ้หนองเจนจังสุสุวาวาบามานี่นี่ไหนไหนพี่เป็นแม่ลูกตาตมีกิสารีเนี่ยยี่รีเนี่ยปัตตาลายอาคาตาตมีเนี่ยปัตตาบีพี่เช่นไม่ยานี่นั่นไม่ยารามิวรีชินีนั้นมีอะไรมีอะไรเส้นมาปีอะไรมีอะไรพี่นี่แต่เด็กก็ชินีเส้นก็ได้ตามมีอะไรพี่บาร์เด็กไม่เอาเนาะเขาจะจับดีเดียวขนาดนี้จะลาบาลีไหมเนาะนั่นเชื่อนั่นเชื่อก็บาลีสุดอ่ะนู่นเป็นยาลากงปจีปะปุสันจามเบียนเบียดจามายเนี่ยปัตฮัลล่าเบียนเบียดดีโลเทมโบจอจาร์เรลงงานในมาสูยเนาะปุตตะพุยาวตาตมีเดียเยเยจิลเอาไรบ้างเนาะโอ้อาสูอากาเยอดีปจีปะปุเบียนเบียดสันจามนู่นเป็นยาเตี้ยวสองวัฒนาบาร์เรดูดิอาสูอากาตามิวเนี่ยปัตตาลูเลวเชนเนี่ยยี่วัจจะสิสานาชีเรดูดิเยเยจิพอทูไรบ้างอาสิมบีบาลีไหมเนาะออนไลน์ชอรูฮัลล่าอาลากงนู่ยาดูลงงานเนี่ยฮัลล่าตู้เชฟบีเลวดามิวรีเก่าเนี่ยปุตตะพุยาวตาตมีเดียฮัลล่าโอ้สนาลูกว่าออนไลน์ช็อปมาทีทีพนันออนไลน์ช็อปดามิวรียาวนาเวราช่วยได้อารมณ์ซาซาอย่าอย่าปุตตะพุยาวตาตมีเดียเก่าเนี่ยเนาะนั่นเดชะก็อัตุตเพียงเดเวลล์ตาหรือตาเช่นนี้มวยเดียขามิวรีจ่ายเนาะอจูมาปีบ่าวขมยานเนาะมิมิไอมาทีสู้สับยศีสู้พนันสู้ดีชี้อันสิฮัลล่าดีอันสู้ดีอุส่งไรบ่าถ้าส่วนอันสิบีตัวบาลีไหมขมยานเนาะดามิวรีเนี่ยปัตตาลูเซ็งเนี่ยเสียมิวรีพิจิตรเนี่ยตัดได้อภิญมีบาอเมริกาฮัลล่ะนั่นลงโยกาเลยตุยโตโยกาตุยตาโยกาดามิวรีเนี่ยปัตตาลูเซ็งปุยาดามิวรีจงด้วยเนี่ยตัดบาร์เขมียานอ่ะแต่แกลูกปุตตะพุยาวฮัลล่ะสนาลูกปุตตะพุยาวตาตมีเรียนเนี่ยงวยจีลับปุ่นจันทบ้าอสิมปีจันทบ้าสุลุชินฮัลล่ะโอ้มิมิยันเนี่ยฮัลล่ะมิมิเยเสียดมาอจีอเกฮัลล่ะแต่อีเนี่ยเราไม่เข้าบัวเนาะโอ้เนวิมาชีเดฮัลล่ะ
โอ้เสียดมาจีอักเกอร์ดีกูงวยลูบีบางวยคนนัทเอาจัดตัวมาหกคนนี้ยาจัดตัวมาหกคนนัทเอาคนนี้ยาคนนั้นเสียฮัลโหลคนนี้ยาดีลูมิวคนต้องลงกันนั่นพี่เอาลูบีบานอ่ะรัสโซลูชันเอสเอ็มบีมาไหมแต่แกลูมามาลูดับผู้เสียใจโซลูชันเนาะฮัลโหลคนนี้ยาคนนั้นเสียคนนั้นจัดดามิวรีเก็บไปตัวมาหกวยดามิวรีอันนี้ลูบีดอกลูดันไล่บ้ามิมิเสียดมาจีเกมิมิลีซายาดอกตุรีเนี่ยพัตตาลูลูบีไล่บ้านอ่ะจำไว้เนี่ยพัตตาลูบอดผู้ยาวตาดามิเยဟုတ်လားအသေးတို့နှလုံးတို့နဲ့ပတ်သက်တဲ့ကျန်းမာရေးတွေအထူးဆင်ကျင်ပေးစီလိုတဲ့အပြင်ကိုဟုတ်လားဟိုခြေစစ်လက်စစ်ဟုတ်လားခြေတို့ခြေအစစ်တို့လက်အစစ်တို့ဒူးစစ်တို့ခြေစစ်တို့ဒါမျိုးတွေနဲ့ပတ်သက်လို့ထိခိုက်ချနာတာမျိုးတွေကြုံတွေ့တရတတ်ပါတယ်ကားဝယ်ခြင်းနဲ့ပုဒ်တဖူးရာဟုသာသမီတွေရှိရင်နည်းနည်းလေးနောက်ဆုတ်ထားပါဦးနော်ကားဝယ်ခြင်းလို့ရှိရင်နောက်ဆုတ်ထားပါဦးကြံ့ကြသွားတတ်တယ်နော်နောက်တစ်ချက်ကလူယုံတွေပါမျိုးတွေနဲ့ပတ်သက်လို့ဟုတ်လားဟိုဆနာလိုပေါ့လူယုံမွေးတာမင်းနဲ့ပတ်သက်လာတဲ့အခါမျိုးတွေကြာလို့ရှိရင်ဟုတ်လားဆနာလိုအထုကယူဆိုင်ဆင်ကျင်မွေးစီလို့တယ်နော်တွဲဖက်ချောင်းကျင်တဲ့နေသားသာသမီတွေအနေနဲ့ဟုတ်လားအထုသဖြင့်ဘလို့နေသားသာသမီတွေကိုချောင်းကျင်ရမလဲဆိုတော့စနေနေသားသာသမီတွေကိုဒီကာလမှာချောင်းကျင်ပေးပါခင်ဗျာနော်ဟိုငွေကြီးတွေတနာလို့ကူညီလိုက်မိတဲ့အခါမျိုးတွေကြာမှဆုံးပါသွားတာမျိုးတွေလုံးဝပြန်မရတာမျိုးတွေလည်းကြုံတွေ့နေရတတ်ပါတယ်ခင်ဗျာနော်နောက်တစ်ချက်ကဘာလဲဆိုတော့နယ်ဝေးမှာရှိတဲ့လုပ်ငန်းကိန်းကန်းတွေကိုတိုးချဲ့လုပ်ဖို့ဆိုရင်ဒီကာလမှာနည်းနည်းလေးကြန့်ကြာနေတတ်တယ်နော်နယ်ဝေးမှာရှိတဲ့လုပ်ငန်းတွေကိုတိုးချဲ့အမျိုးထက်မိမိလက်ရှိလုပ်နေတဲ့အလုပ်ကိုပဲဘလို့ကောင်းအောင်လုပ်မလဲဆိုတာဆင်ခြင်ပေးစီလိုပါတယ်။ဆိုင်ဖွင့်ခြင်းတဲ့သူတွေဆိုင်လုပ်ငန်းလုပ်ခြင်းတပတ်ဟုတ်လား။ဟိုဆိုင်အသစ်ဖွင့်ခြင်းတပတ်တိုးချဲ့ဖွင့်ခြင်းတပတ်ဆိုရင်ဒီကာလမှာရဲရဲကြီးဖွင့်လိုက်ပါနော်။ရဲရဲကြီးဖွင့်လိုက်ပါတော်တော်အထုခရူးဆိုင်ရမှာတော့ဟုတ်မိမိရဲ့ဟုတ်လားဗုဒ္ဓဘုရားရဲ့ဒီမှာသွားပြီးတော့စတင်ဖွင့်တာမျိုးတွေတော့အကျိုးမပေးနိုင်ပဲဟာလာကြံ့ကြာသွားတာမျိုးတွေဖြစ်တတ်တယ်။ဒါကြောင့်မလို့အကျိုးပေးတဲ့နေသားသမီးတွေအနေနဲ့အကျိုးပေးတဲ့နေသားတွေဘလို့နေသားတွေကိုဆရာကြီးအကျိုးပေးလဲဆိုရင်တော့ဗုဒ္ဓဘုရားဟိုသားသမီးတွေကတင်းလာသားသမီးတွေနဲ့တွဲဖက်လောက်တာမျိုးတွေအကျိုးပေးပါတယ်ခင်ဗျာနော်။ဟိုခကြီးရုတ်တရက်မထင်မှာပဲခကြီးထွက်ရတာမျိုးတွေဂျုံကတတ်တယ်။ဒါဆိုရင်အဆိုးမရှိကောင်းပါလေခင်ဗျာနော်။ဒါပေမဲ့လို့ဟုတ်ခကြီးရမရောက်သေးဘူးရင်မောရတာမျိုးတွေဟာလားဟိုတပည့်လက်သားချင်းတွေရဲ့ခိုက်ရန်ဖြစ်ပေါ်တာမျိုးတွေနဲ့လည်းကြုံတွေ့နေရတတ်တယ်ရွှေဝယ်တာမျိုးတွေအကျိုးမပေးပါဘူးခမရွှေဝင်တာမျိုးတွေအကျိုးမပေးပါဘူးဖြစ်နိုင်ရင်ရှင်းနှချောင်းနဲ့နရွက်တို့လူတွေဝင်တာမျိုးတွေလက်မခံနဲ့လူဝင်မတော်ဘူးခမနော်ဒါကြောင့်မလို့တကယ်လို့မိမိအိမ်မှာကြံ့မာရင်မကောင်းသူတွေဟုတ်လားနေမကောင်းသူတွေဖျားနာသူတွေရှိတဲ့အခါမျိုးတွေကြာမိမိအိမ်မှာရှိတဲ့ဟုတ်လားမိမိရဲ့ရွှေတဲ့ပစ္စည်းလက်ကောက်တော့မဟုတ်လက်စွပ်တော့မဟုတ်ငကတ်တွေကိုသွားပြီးပြန်သွင်းလိုက်ဒါဆိုရင်ကြမ်းမာရေးတိတိတတကောင်းလာတာမျိုးတွေဖြစ်တည်နေရတတ်တဲ့ကာလဖြစ်ပါတယ်ခင်ဗျာနော်ကဲဗုဒ္ဓဘုရားသမီးတွေအနေနဲ့ဘလို့ကဏ္ဍနေကိုဆရာကြီးအကျိုးပေးလဲဆိုရင်တော့၄ကဏ္ဍ၂ကဏ္ဍဟုတ်လား၈ကဏ္ဍနေအကျိုးပေးတယ်အကျိုးမပေးတဲ့ကဏ္ဍနေအနေနဲ့၁ကဏ္ဍ၇ကဏ္ဍ၆ကဏ္ဍနေအကျိုးမပေးပါဘူးခင်ဗျာနော်ကဲဆိုတော့နောက်တစ်ချက်ဗုဒ္ဓဘုရားသမီးတွေနဲ့လိုရာမှုကိုပြုမှုဆောင်ရွက်တဲ့အခါမျိုးတွေကြားလို့ချင်းဟုတ်လားလိုရာမှုကိုပြုမှုဆောင်ရွက်တဲ့အခါမျိုးတွေကြားရင်ဗုဒ္ဓဘုရားသမီးတွေနေနဲ့ဟုတ်လားဟိုလမ်းမှာအအေးလေးတပလင်းဝယ်ပြီးတော့လိုရာမှုကိုပြုမှုဆောင်ရွက်သွားပါနော်ဟုတ်လားလမ်းမှာအအေးလေးဝယ်ပြီးလိုရာမှုကိုပြုမှုဆောင်ရွက်သွားတာမျိုးတွေကောင်းတယ်တကယ်လို့မှအအေးမဝယ်ခြင်းဟုတ်လားတကြားလုံးရှူခြင်းလေးတွေကိုဟုတ်လားခလေးတွေကိုကျွေးတာမျိုးတွေကောင်းပါတယ်ခင်ဗျာနော်တကယ်လို့တလားလုံးအဆင်ပြေခြင်းတပတ်ဆိုရင်ခိုးစားကျွေးပါခင်ဗျာနော်ဗုဒ္ဓဘုရားသမီးတွေတလားလုံးအဆင်ပြေခြင်းတပတ်လုံးငန်းကိုင်ငန်းဆိုရင်နေတိုင်းခိုးစားကျွေးတော့ကုတူလှုပ်ချင်းဖြင့်အဆင်ပြေနိုင်ပါတယ်အတိတ်ထံဝင်ခြင်းနဲ့ဗုဒ္ဓဘုရားသာသမီတွေရှိတဲ့အခါကျရင်ပရိတ်ကြီးဆက်တတ်တော့အတိတ်ထံဝင်ပေးပါပရိတ်ကြီးဆက်တတ်တော့ကို17ရက်တိတိအတိတ်ထံဝင်ပေးပါဒါဆိုရင်2022အတွက်ပါကောင်းသွားနိုင်တဲ့အချိန်ဒီအချိန်ကအတိုင်းတာမျိုးဖြစ်တည်နေရတတ်တော့အချိန်ဒီအချိန်ကဘာလားဖြစ်တယ်နော်ရုတ်တရက်မထင်မှာဖဲဟုတ်လားရုတ်တရက်မထင်မှာဖဲငွေကြီးကန်နေဟာဟိုငွေကြီးကန်နေဟာစွနာလို့ပေါ့တဦးတယောက်ကြောင့်လုံးကနေအိတ်ကနေစိုက်လျော်လိုက်ရတာမျိုးတွေဟောမိမိရဲ့တနာတဲ့စိတ်ကြောင့်လုံးကနေစိုက်ပြီးပေးလိုက်ရတာမျိုးတွေတပည့်လက်သားချင်းတွေရဲ့အသုံးမချမှုတွေဟုတ်လားဟိုမလဲရှုပ်လုပ်မှုတွေကြောင့်ငွေကြီးကုန်နေတဲ့ကာလာမျိုးတွေဖြစ်ပါတယ်ခင်ဗျာနော်ရည်စားလိုချင်တဲ့အချိန်ရေးအစင်မပြေဟုတ်လားအချိန်အချိန်ရေးမှာချစ်သူတဲ့ဖူးစာတဲ့ပေါ်ကျင်တဲ့သူတွေတော့စောင့်ပေးလိုက်ပါအောင်နော်ဟုတ်ကဲ့ဟိုချစ်သူတွေဖူးစာတွေပေါ်နေတဲ့သူတွေတော့ရင်မခုန်ပါနဲ့2022အကြာမှာရင်ခုန်ကြရအောင်လို့ပြောစီလိုပါတယ်ခင်ဗျာနော်တကယ်လို့ဗုဒ္ဓဘုရားဟူသာသမီးတွေနဲ့အစဉ်ပြေခြင်းတပတ်ဆိုလို့ရှိရင်တော့ကျွေပကံပြားလေးနဲ့ကိတ်မုတ်ဟုတ်လားကျွေပကံပြားလေးနဲ့မြတ်စွာဘုရားသခင်ကိုယ်တော်မြတ်ကြီးကိုကိတ်မုတ်လှူဒန်းပေးပါဒါဆိုအစဉ်ပြေအောင်မြင်သွားပါလိမ့်မယ်ခင်ဗျာနော်ကဲဗုဒ္ဓဘုရားဟူသာသမီးတွေအားလုံးငွေကြီးရဲ့အဆက်ဆက်အရာရာအစဉ်ပြေပါစေကြောင်းဆုတောင်းပေးရင်နဲ့ကဲဇာစာပတိသာသမီးတွေအတွက်ဆားလိုက်ကြရအောင်ခင်ဗျာကောင်းတဲ့ချက်တရားဆိုင်ဖွင့်ခြင်းနဲ့သူတွေရှိတဲ့အခါဆိုင်ရဲရဲကြီးဖွင့်လိုက်ပါဆရာသမားအကြီးအကဲတွေရဲ့အထောက်အပံ့တွေအကူအညီတွေအရန်အရန်မှန်ပါတယ်ကျေးဇူးများတင်ပါတယ်ကျေးဇာပရိသတ်သမီးတွေဟာဟုတ်လားဟို20ရက်ကနေပြီးတော့30ရက်ကနေပြီးတော့30ရက်အတွင်းမှာဟုတ်လား
พิจิตต้องจัดแต่ยาด้วยมาพิจิตแต่ตัวลากองที่พิจิตแต่ตัวเชนีเชนขาส่วนนอกจะสาบริตาตมีเดียฮะล่ะขยี้ทัวร์รามิวดีโอจงด้วยยาตัดเนาะอัลลูจิจิโลวารามิวดีอัลลูอัดานเนปตาบีพิมูโลกายฮารามิวดีอจูบีเดอเบียงโอเสียดมาอจีอเกเรียอัทาวปันนี่อากูอันยีเดยาตัดบาร์เขมีอ่ะเนาะนั่นเชื่อบาเลสุโรโอสุมิวตาจินนี่เยฮัลล์นักวัวคนนี้มาเตะเรสุมิวตาจินนี่เยเนี่ยปัตตาบีอัศอัตัวตุตุยาตัวรามิวรีอัศอัตัวเนี่ยปัตตาบีดอฮัลล์โออัศอัตัวยาตัวรามิวรีสุมิวตาจินนี่เนี่ยเองก็อาศัยมาเป็นหนี้มาเยอะเลยอาญามิวรีอาศัยเป็นหนี้ยาตัวเมื่อเช่นนี้เช่นก็อาจารย์ดามิวพี่บาร์เลยสัมผัสเนี่ยจะจับลิตาตมีเดบาร์เลยค่ะเยเยจีสัมอัตเตลงงานอัตเตฮัลล์เยเยจีพูนไลบ้านเนาะยารู้ลงงานกันงานเนี่ยปัตตาลาเรค่ะจ้าจ้าบริตาตมีดีทูตันไหนเนี่ยเช่นนี้เช่นก็ได้ดามิวพี่นี่ตาบาร์เรขมีอ่ะเนาะนั่นเชื่อก็โหจ้ามาเองนี่เนี่ยจ้าจ้าบริตาตมีดีนี่เนี่ยฮัลล์จ้ามาเองนี่เนี่ยซีไอเอโซลูชันเนาะฮัลล์จ้ามาเองนี่เนี่ยทุลุทุลุมาชีโตมีอ่ะตุยโตตุยตาดามิวดีเนี่ยปัตตาลูอธุกยูไซบีซีจูลูบาร์เรตุยโตตุยตาดามิวดีเนี่ยปัตตาลูจ้ามาเองดีอธุกยูไซบีซีลูบาร์เรขมีอ่ะเนาะนั่นเชื่อก็ฮัลล์โอ้จ้าจ้าบริอเมียวตมีเดียดีนี่มาทุกยุคสมัยเลี้ยงเอาใจเนี่ยปัตตาบีโตก้าเอ็มตันมีอะไรมีอยู่ดีจงตุยนี่ยัดได้เช่นนี้เช่นกันได้หนามีอยู่เช่นนี้ตาบาร์เขมีอ่ะเนาะช่องจีนยามเอชเดียนี่เนี่ยจ้าจ้าบริตาตมีเดียฮัลล์โอ้ที่กล่าวมาทุกสิ่งเป็นสิ่งลูร่าอ่ะฮัลล์จุดเดียมัธยมเพ่ฮัลล์อามุกิสารีเนี่ยยังสั่งตาดารามีอยู่ดีเช่นนี้ได้ได้เช่นนี้เช่นกันได้หนาเช่นนี้ได้เลยฮัลล์โอ้นั่นเชื่อกันบาลีสุโรโอ้ทั้งเป็นละตารีเนี่ยปัตตาบีโรฮัลล์อาจูมาบีรามิวดีพี่นี่ได้เช่นนี้เช่นกันได้ดามิวพี่นี่ได้เนาะนั่นเชื่อกันเองสาวนี่รามิวดีจังมันเสียดตุยตุนี่ได้เลยฮ่าฮ่าจีสุดีมาเลยเนาะโอ้นั่นเชื่อกันมิมิฮานเองดูฮัลล์โอ้สาวอูดูปีอ่องสาวเมสุมามิมิมันทาร์เนมันจันเนนันทรานเนมักไก่เพจันจานี่รามิวดีจงนี่ได้เลยนั่นงั้นจะลงงานบัสโบลงงานบีซาลงงานนี่เนี่ยปัตตาลูนั่นเอลีฮัลล์โอ้เซนเยสยาเชนีเชิงกาได้ดามิวดีจงตุยนี่ได้เลยอภิญโกฮัลล์ลุงเอรีชิดูยีซามาชิดูเลยเชนีเนี่ยปัตตาลูรอมีน่าป่วยชิดูยีซาป่วยนี่ฮัลล์ป่วยทำยาป่วยนี่เลยป่วยเนาะมันลงมาสิเนี่ยคำยาเนาะป่วยทำยาป่วยนี่เป็นเมลูโอ้มิมิยามาเทมาเพ่ชิดูยีซาเรนเนี่ยปัตตาลาเรียค่ะฮัลล์โอ้สนาลูบ่โอ้ใครยังพิบวารามิวดียังพิยงยาวตามอยู่ดีจังเลยจงด้วยดีอะไรเพียงกูพ่อมามาตัวเลยชิดูยีซาร์เนี่ยฮัลล์พ่อมามาตัววัดดีเลยเอ็งน้องมาจัดดีเลยอัติลีดีจังตัวเองดูยันลูนี่เลยเช่นนี้เช่นกันตั้งตามอยู่พี่บาร์เลยจ้าจ้าบริตาตมีเดียฮัลล์นอกจากมิมินักกูก็ฮัลล์ตัวเอกคนนี้อาจารย์สี่เรียนมาทำไมตะเคียนเยอะๆที่เชื่อสองปีแล้วอุ้งซีอุ้งสองรูปจ้าจ้าบริตาตมีเดียฮัลล์มิมิชิดูยีซาร์ตัวอุ้งเดียวเย่ฮัลล์ตัวมหาดเบลล่าตาอามีอามีด้าสุเยอากูเล่าเดะลามองโอสเวทาเล่าเดะตูมิโอติกาลามาพินนี่ตาเดะอภิงโกฮัลล์โอบลูเบียมเล่โอตะเข็มบ่เนาะตะเข็มอ๋อดีลูมิโอแกตัวฮัลล์โอโซมูลวามูมูเรมาติดติดตาตาโกทุลุชะชาทุชมเปียวเมียวนี่ตาเบมเอลูชุดเดียมิมิดอตาจาวมาที่ไหนเนี่ยข้ายันพิดามิโอยงยาวตามิโอดีโชว์นำพิธามิวดีจงนี่ยัดได้เอเบียงกูลุงเอรีชิดูยีซาร์เรียนี่เนี่ยอะไรมาลงมือเสียดันดามาเลยมาเทมาเบยูดีไอ้น้องจ้ารามิวดีพี่นี่ยัดได้เอเบียงกูมิมิไอ้น้องยีเนี่ยปัตตาลาเรอค่ะจ้าสาวรีตาตามิดีอาตุดบ้าเย่ไต่ไข่มิวดีมิมิเลี้ยงเอาใจตุ้มหูสันนี่ไม่เอาเฮ่หลุดเลยเบี้ยวว่าบ่เบี้ยอย่าสักอย่าฮัลโหลเนี่ยโอเนี่ยเอาจ้าเราหูเกาหลีที่เอาเนี่ยตุ้ยแก่เลยเนี่ยไม่มาเราหูเกาเนี่ยตุ้ยแก่เลยสุบีดีลูมิวมาหุบนั่นได้ยังดีจ้าป่าวเงินเนี่ยปัตตาลาเรียค่ะสิ่งเงินเนี่ยจะบาร์เลยคำนี้เนาะนอกจากโซเชียลมีเดียออนไลน์อะไรโซเชียลมีเดียออนไลน์โน้ Facebook โน้ Instagram โน้ YouTube โน้ Twitter โน้ดามิโอเรเนี่ยปัตตาบีดอ่ะฮัลโหลดีโลมิโออย่าเรเนี่ยปัตตาบีมิมิโกตุยทูเชปอลาเรียโอเคจีซูเดมาเรียเสียชีโลมาปอบาดีอยู่เนาะโอ้ดามิโอเรเนี่ยปัตตาลูมิมิอันนามิพี่ดามิโอเรจงตุยเนี่ยเรียเช่นนี้เช่นกันอัตยินดามิโอโก้พี่ดีเนี่ยได้อภิญโก้ฮัลโหลโซน่าลูกโอ้อัตทุกท่านฮัลโหลลักษณะพิเศษดูปากวัวเลยพิเศษลักษณะพิเศษเนี่ยใครดูต้องพิจารณาทุกสิ่งจริงพิเศษลูกบาร์เลยสับพิเศษวัวจันเนี่ยจะจับได้ตาตาไม่จริงนั่นเองลีน่าสุดท้าโอ้สับพิเศษวัวรามิวดีจูมาไปบ่าวแต่แกลูกฮัลโหลโอ้อาศัยพิจารณาบ้าสับพิเศษวัวแม่ฮัลโหลดีลูกลักษณะพิเศษวัวแม่สูรุชลุชินเนาะจะจับได้ตาตาไม่จริงเนี่ยมิมิเย่ฮัลโหลโอ้จูจิชลุงมาชีเดฮัลโหลโอ้ดีลูกจูรีอาลุงวิญญาณอะไรตั้งเองวันนี้ตั้งเองล้านนี่สาวยาวส่งเต้าจ่าส่งชลุงชีเดจูพยายามมิมิเย่จะจับได้จูตองนี่มาที่อาวันเตติลีตงเล่ดาวลีเนี่ยตัวบิลูดังไงบ้างดาวส่วนเสพยาสีเวรามิวเรจูบีเดเนาะงูยี่จีเนี่ยปัตตาลู
ฮัลโหลงูยีจีเนี่ยปัตตาลุฮัลโหลไอ้ยังก็เปลี่ยนไม่ได้อะไรเลยล้นทาร์เรงูยีจีเลยเยเยจีเบียวสูไลป่ะไม่สวยไอ้ยังชาลีเนี่ยปัตตาลาร์เรียค่ะฮัลโหลงูยีจีอ่ะข้าเอ็ดดันสกามีอะไรมีอยู่ดิพี่นี่ตับเป็นไหมมาเทมาเพย์จุดที่อ่ะลงกันเนี่ยหัวลาตัดมีอยู่ดิมาเทมาเพย์จุดที่อ่ะฮัลโหลมิมิอาฮัลโหลโอ้ลูดังก็รัสปับบี้เราเดี๋ยวลีซ่าเราอะไรเช่นนี้เช่นก็อัตยินตามอยู่ที่กูฮัลโหลโอ้กันซาดาสันนี่แหละท่าลาตัดเด็ดตับเป็นไหมตะคุโอ้ตรีท่ามาฮะมิมิอาฮัลโหลโอ้เราเจ้ากูด่าเนี่ยทุบตัดตัวตูมิโอรีเนี่ยฮัลโหลมิมิโอชิมาเบียวมีเจมวันเนี่ยเทปีด่าเนี่ยมวยทุบตัดเตะลูมิโอรีเนี่ยเลยจงดูยาดเลยอะทุกท่านจ้าซาบรีจ้าซาตาบรีตาตามีเดียเจมปองเตนามิโอรีอะทุกยูไซบักมีอันเนาะตะเกลือจ้าซาบรีตาตามีเดียตะเกลือเอสเอ็มบีเจนตบ้าเอามีเจนตบ้าสุนิสัยยาฮัลโหลมิโอรชินเนโรชินเนาะมิโอรชินเนโรชินกูโอ้สนาลูกว่าเสียรู้ชั้นดีสุกูมิโอชินฮัลโหลยังกงสุยังกงปูปูจีสุเลปูปูจีอุบามามีผิวชินดินลูมิโอฮัลโหลนั่นนี่กูตัวปีเดอขาจ้าลูกชินนัวนูรีตะขวัดลูดันบีดอฮัลโหลนัวนูรีตะขวัดลูดันบีลูยามูกูตันเดบีดอฮัลโหลพิมูสองเยสีลูบาร์จ้าซาบรีตาตามีเดเนี่ยเนาะนั่นเขยี้ตัวอะไรมีอยู่เลยจ้องเขาเนี่ยองค์เนี่ยมูกเนี่ยไมค์เนี่ยดิจงตัวอะไรมีอยู่เลยฮัลโหลสิ่งที่มาฮัลโหลอาจารย์สิมาทำให้พ่อเป็นแม่ลูกมีมีอะไรเขาเนี่ยทุกข์ใจบิดอเขามาถูเราอ๋องพี่นี่เด็กไอ้เช่นนี้เชิงกับตายดามอยู่พี่นี่ได้เลยไอ้เช่นก็องซ่าเรื่องงานนี่ชีเด็กค่ะองซ่าเนี่ยอะไรเขาใกล้บิดอพี่พ่อไม่ยากเลยอะไรมีอยู่ดิดีกว่าละมาอพี่พ่อเป็นแม่ได้ได้สั่งสั่งยกตัวมาเทมาเพื่ออพี่เป็นแม่ตัวมีอยู่เลยฮัลโหลโอ้มีมีอยู่พี่เช่นเป็นแม่ตัวมีอยู่เลยเนี่ยจงตัวเนี่ยยาตบาร์เขมียนอตัวโตมามาเลยเดี๋ยวชิสุเดมาเลยเขมียนเนาะตัวโตบลูบิวามเลยทุกท่านโอ้ตาริสันนี่เจ้าหนูคุยดูฮัลโหลเวดูเจดูดามิวรีเวดามิวเวนามิวรีเลยจูมาปีพี่แอมมาบุเขมียนเนาะทุกท่านโอ้บลูนิดาเลยฮัลโหลโอ้บลูนิดาเลยจูปีเลยสูรุษเนาะจ้าซาบรีฮัลโหลตาตามีเดนี่เนี่ยจูปีเดนิดาเลยนี่เนี่ยสูรุษเนาะจ้าซาบรีตาตามีเดไอ้หนุ่มนี่เนี่ยปัตตาลาเรอขามิวรีจังเสียสนาหัวบิดาลาลูตัวอู่เดียวตัวเซ็นเดียวอย่าตุ้ยทุ่นลงโซมูดิเจ้าอเมียเนี่ยป่าวเงินเนี่ยเดียวเดียวเพี้ยนนิดเดียวไปเลยขมยานอ๋อโอ้สมาบิดาดูเลยฮัลโหลสมาบิดาดูเลยโอ้ไอ้แม่ยาลามิโอไอ้แม่ยาลามิโอดิเพี้ยนดีนิดเดียวขาจ้าลูกเชนอะไรลงเนี่ยมิโอดิจ้าลูกเชนฮัลโหลพยาเซนเชนมาดูจงถ่ายมีทุ่นสมาบิดาดูอยู่มันบิดอ๋อเมียตาตัวสัตว์เขาจูบีเด็กขามาเมียตาบุอเมียอวยปีบักขมยานตาส่งเงี้ยทุ่นตัวตัวอัฐเอาไปเนี่ยยาบิตามาดีวันนะเขาหน้าเมียดีเอะกูอันยี่สองชั่วดีเนี่ยย่านไหนมาเลยครับแม่เนาะแต่แกลูกมาจะทำดีแต่ทำไม่ดีนี่เนี่ยตลาดลงจางวิจิสิวายสัสยายาสิมบีจินตบ้าสุยินดอกฮัลโหลมิวโรชินเนโรชินมิมินิทายามิวโรชินเนโรชินเนี่ยนั่งอุตวะปีเด็กขานวานุลีตะควันลูบีดอกลูยามุตัยเนี่ยบ้าแต่แกลูกฮัลโหลทายนั่งงานอุตมีนั่งงานนี่มายาวนี่เสียงเอ็มีบารีอารมณ์มาดอกมิมิเอ็มมาเบ้ฮัลโหลโอ้ดีลูรีบอบยะฮัลโหลนวานุลีสุลุชินฮัลโหลโอ้อินเนดุนสังจัจจาดอกมิฮัลโหลนัวนูสบายเลยจ้าอย่าอดีมาพิวเบบ้ากระโดดเสียเลยไม่รู้เล่าชีเสียเลยไม่รู้ชิงโคเสียเลยไม่รู้ฮัลโหลอดีมาพิวเบบ้าฮัลโหลไปในเดือนละดีอีเนี่ยด้วยมาไปในเดือนละดีพ่นเบบ้าลูกสุดดาวมาขมยานอ๋อด่าสุดเส้นปีตัวบาลเลยไหมขมยานอ๋อนั่นเชื่อกับบาลเลยสุดโอ้สนารู้ก็โอเอชมีเวรามิวรีเปียงนามิวรียองนามิวรีช่วยรามิวรีเนี่ยปัตตาลายเนาะมีด่าสุดเนี่ยนี่ไม่ยากจะตานาตันีรามิวรีพิเศษไม่ยากรามิวรีโอ้อันนี้ไงใครเนี่ยโนอีใครเนี่ยพี่บัวรามิวรีจงด้วยยาตัดเด็กสิ่งนี้เช่นกันพี่บาร์เรคเมียโนเก็บปลุกนิดาเรนเนจูบีเลสุยโนจ้าซาบรีตาตามีดีฮะฮัลโหลตอนนี้คนนิดาตามีนี่เนตัวพัลลูดามิวรีจูบีบาร์เรคเมียโนนอเดชกะฮัลโหลโอ้จ้าซาบรีตาตามีดีอันนี้เนจูบีเรกันนันดีอันนี้เนสุยโนงากันนันติกันนันคนนี้กันนันนี่จูบีเมื่อจูมาบีเรกันนันนี่ฮะสูรุษเนโนตงกันนันนี่นี่กันแน่นี่จูมาปีบ่าวขมยานอ่ะจูปีเดียวยาวนี่นี่เนี่ยจ้าซาบรีตาตามีนี่เนี่ยผิวยาวมูบยาวยาวผิวยาวก้าวนี่จูมาปีเดียวยาวนี่นี่เนี่ยเส้นยาวนู่นเนาะโอ้อาวันสนารู้ว่าเส้นยาวนู่นอาวันนู่นยาวนู่นจูมาปีบ่าวขมยานอ่ะช่วยเวจเนี่ยจ้าซาบรีตาตามีดียกตัวอย่างมาเทมาไปช่วยละสองปีดามิวดีดองจงยานในเนี่ยกาลามิวดีพี่ตาเดียบียงกูฮัลโหลเอาเวสารีเนี่ยปัตตาลาเรอขาจ้าลูกเชนฮัลโหลตัวเดียวยันละสองปีปูมูเรจงเนียตัดได้กาลาพี่เดลูกชี้ยาพิมูสองยาได้ค่ะได้ทางวันบีบ้าได้ทางเราปัญญาวันวันมาเนาะโอ้มีมีตัดที่ยาได้ค่ะเส้นบีได้ยามาวันบีบ้าแต่ยาได้ทางกูนี่ได้วันเลยยาได้เนาะแต่ยาได้ทางไม่รู้วิ่งมาเลยมีตาตัวสัตว์เขาอยู่บ้ามีตาตัวไม่ยุคเข้ามาพยาอุปมาหนามาเตพยาอุปมามีตาตัวสัตว์เขาอยู่อ่ะไหมพยาอุปมาโอ้นักเอาหน้ามีเดียวเป็นมาเนาะโอ้เสียรู้มีเรื่องปัญญาอยู่นี่แต่ธรรมดาสักข่าววันนี้ดูอาดากิสันดูเดียวละอะไรนักเอาหน้ามีเดียวจบบ้าจบีดูอะไรก็โอ้
ป็นมาเป็นมีตัวอะไรครับมีตาตัวสัตว์เขาเดินทางเว้ยมามีตาตัวสัตว์เขาเดินทางเว้ยบีเอ็มอเมียวีบ้าอเมียวีบีนับยังบูบ้าถ้าส่วนเป็นนี่เรื่องเล็กมาทำไมอารมณ์ป่วยตัวบาลีมาครับเนาะโอเคจะจับรีตาตมีเดียบีเอ็มค่ะเต้าจ่าตาตมีเดียเล็บใช่บาลีครับเนาะเต้าจ่าตาตมีเดียบาลีมาบีบ้าครับเนาะเต้าจ่าตาตมีเดียทุกทีเนี่ยอะล่ะก็ยูไซอาเมชัดยารอป่าวเงินเนี่ยพัฒนาบีเอทูกิวไซบ้ามิมิป่าวเงินยามิมิโอมานาลูรามิโอรีฮัลล่าจงตัวนี้ยัดได้อภิงโอมิมิป่าวเงินเนี่ยพัฒนาบีมิมิมิดาสูอามิมิป่าวเงินยัดโตฮัลล่าไตดามิโอรีมิมิอาฮัลล่าตัดเดนลวยมามูรีลวยรีอามาเรียวป่าวเงินยานีบีโดฮัลล่าโอทุนนัดามิโอรีจงนี้ยัดได้อภิงโอมิมิฮาอาชาลงงานกันงานอภิมาลงงานกันงานซาซาอายาอาเซมปีเดมิมิป่าวเงินเนี่ยพัฒนาลาเรอค่ะฮัลล่าโอ้ตัวทุ่มูเรลงโซมูเรจังมิมิมิดาสูเนี่ยพัฒนาบีอาเซมมาบีรามิโอรีโอ้ยี่เมียรามิโอรีเต้าจ่าตาตามีเดจงด้วยนี่ยัดแต่เด็กกาลาพี่เดนอ่ะอามุยกิสารีอามุกิสารีเนี่ยพัฒนาลูกพี่เชียงยันจันจานี่แต่เด็กกาลามิโอรีจงด้วยนี่ยัดแต่เด็กอับยังกูฮัลล่าโอ้ขยี้ตัวรามิโอรีพยายามกูขยี้ตัวรามิโอรีฮัลล่าโอ้รามิโอรีเนี่ยพอลาเรคามิโอรีขยี้ตัวรามิโอรีเนี่ยพัฒนาบีโอ้มิมิมิดาสูว่ามิมิอาไลเซนเนี่ยตัวจีเนี่ยสุเบมันยี่เมียรามิโอรีจงด้วยนี่ยัดแต่เด็กพี่กาลาพี่เดโอเอชามียองโลดูเรียงโลดูเรสาวโลดูเรเวลโลดูเรอทุกเก้ามาเลยเขามีเต้าจ่าตาตามีเดนเนาะยารุลงงานการงานเนี่ยพัฒนาได้อาคาโตเตลเตะเจ้าอย่างมีดีโตเตนไหนเนี่ยเชียนี่เชียงขาได้ดามีอยู่เลยเต้าจ่าตาตามีเดจงด้วยเนี่ยแต่เด็กกาลาพี่บาร์เลยเขามีเนาะนอกจากเต้าจ่าตาตามีเดนเนี่ยฮัลโหลโอ้สนาลูกบ่โอ้สะดวกมุลงงานนี่ยองเวมุลงงานนี่ออนไลน์ชอรูฮัลโหลทีดูทีดูพนัดดูฮัลโหลอัตเทอเลดูโอ้โอ้ออนไลน์ช่วงนี้บีดอโฮโต๊ะเชื่อเต็นอยู่เต็นในโรงงานนี่ฮะล่ะโต๊ะเชื่อบีดอโฮตั้งเส้นพียงเลยโต๊ะเดาออกลูกเดาโรงงานนี่มาเต้าจ่าตาตามีเดียตัวติดกูเก่าเนี่ยเช่นนี้เช่นกันแต่งตามอยู่จงด้วยนี่อะไรกาลามีอยู่พี่ป่าอะไรเขามีอ่ะเนาะนั่นเช่นกันเราสาวไปมาเนี่ยลิลโลว่ากันยาระฮะล่ะสิงห์ลูมอพี่พี่แม่ส่งแต่มาสิ่งพี่เอาเมียตัวแม่เช่นนี้เช่นกันกาลาอูพี่ป่าอะไรเขามีอ่ะเนาะนั่นกูก็ฮะล่ะโอ้เต้าจ่าตาตามีเดโอ้สิ่งสัตว์เดเต้าจ่าตาตามีเดป่าเรอคาดินียามาทุกยูไซเซนจิมเบสเดลูบาร์เรคเมียโนมิมิเยฮัลล่าโอ้สิ่งสัมมูเรจาวมิมิเยฮัลล่าตูต้านายเนี่ยคนล้านเนี่ยไปตัวรามิวเรจงเนี่ยยัดแต่เด็กอภิงกูเต้าจ่าตาอเมียวตาเรอันนี้เนี่ยโอ้สู้ทูยูอาเบรีเทลันเตจิสุติมาเรคเมียโนเฮ้จิสุติมาเรคเมียโนโอ้สุดาโอ้เต้าจ่าตาตามีเดดีฮัลล่าไอ้เนี่ยฮัลล่าสนาลูบ่ยารูโตไหนเนี่ยเช่นเนี่ยเช่นกันแต่งดาสีบาร์เลยเขามีอ่ะเนาะมิมิเยฮัลล่าโอยารูโตบ่ตัวมิมิเยจีเอเกอถ้าลูจีเรียนี่ปีเราขาจารอฮัลล่าโอสนาลูกว่ามิมิเยขันนี่ที่ขันไหนเนี่ยสันนี่โอสันเนี่ยเช่นเนี่ยเช่นกันแต่งดามิวรีเลจงด้วยนี่ยัดแต่เด็กอภิญโกฮัลล่าเต้าจ่าตาตามีเดียนี่เนี่ยทุกทีเพียงสยามกองตมากองจีกองนี่เนี่ยฮัลล่าโอสนาลูกว่าส่งอาตุยามีเช่นเนี่ยเช่นกันกาลามิวกูพี่บาร์เลยเขามีอ่ะเนาะนั่นเช่นนั่นเช่นก็ไซม์พูดเนี่ยเต้าจ่าตาตามีเดียฮัลล่าลงงานการงานอัดเด็ดดีฮัลล่าสะดวกมุลงงานเปียงช่วยเนี่ยเต้าจ่าตาตามีเดียสิเดียค่ะมีมีสิทธิ์เนี่ยกูลูลูกเก่าเนี่ยเช่นเนี่ยเช่นกันลงงานการงานเนี่ยพัฒนาไปตัวเชียเปียงเลยเชียถุนลูกเดลงงานนี่มาอาจูบีเนี่ยเช่นเนี่ยเช่นกันได้ทำมิวพี่บาร์เลยเขามีอ่ะเนาะนั่นเช่นก็บาลีสุดว่าโอ้เจ้ามาเนี่ยพัฒนาลาเรียค่ะเต้าจ่าตาตามีเดียมามีมีก็อัดตัวลงนามิวเรียงอัดเชียจะมอบานามิวเรียฮัลล่าสิทธิ์ท้องลูกกูจีตทุลุซันซันจานาบามารอมาชีบาวูดาเปเมลุโอจำมาเองเนี่ยพัตตาลูเชนลูเชนฮัลล่าโมบานามิวรีอัตชูจัดามิวรีเนี่ยพัตตาลูทุกยูไซต์เนี่ยอภิงกูอูกาวนี่เนี่ยพัตตาลูเดชานเนี่ยสวยไก่ดามิวรีจงด้วยนี่ยัดแต่เดชินีเชิงกาได้ดามิวพี่บาร์เลยเขามีอ่ะเนาะเต้าจ่าตาตามีเดนเนี่ยสวยมิวตาเชนนี่เย่ฮัลล่าจาร์เรมามิดาสสวยมิวตาเชนนี่เย่จาร์เรมาเทมโบจอจานายเนี่ยเชิงนี่เชิงกาฮัลล่าสวยมิวตาเชนนี่ฮะชิจูนายเนี่ยเชิงนี่เชิงกามิมิมิดาสุเนี่ยพัตตาลายมิมิการามาเตระมิดาสุเรมามิมิโกชิจูดามิวรีมิมิชิมารอมิมิโยอภิรามิวรีจงด้วยนี่ยัดตาบาร์เลยทุกทีเนี่ยฮัลโหลลุงเอริชิตุยิซามาชีเดต้าจ่าตาตามีเดปาลาเรอคาลุงเอริชิตุยิซาอัตเตยังไงมาเลยเต้าจ่าเต้าจ่าจริงจงด้วยนายรามิวรีเลยชิดตาบาร์เลยคุณแม่เนาะนั่นเชื่อกับอะไรสุดว่าฮัลโหลอีพี่อัตุยตาเนี่ยพัตตาบีฮัลโหลเล่นจังเชต้ารามิวรีติดเก่ามาเลยคุณแม่เนาะนั่นเชื่อกับอะไรสุดว่าโอ้พลุพิวอมเลยเต้าจ่าตาตามีเดอัลลาบินลงงานนี่ฮัลโหลสนาลูกบ่ดีลูลงงานนี่ชีเดคามิวรีจ่ายตู้เชลลูกกันลูอัจูปีเดชินีเชิงกาตกาลาพี่เดอนาบิวพี่รามิวรีอัลลูอัติยานายเนี่ยชินีเชิงกาได้รามิวพี่เดอเบียงกูชิดดูห้องยีซาห้องไม่สวยห้องนี่เอเซอตัวดีฮัลโหลโอ้รามิวรีเนี่ยเลี้ยงเลี้ยงส่งด้วยยาตัดเด็กกาลามิวกูจงด้วยนี่ยาตัดบาร์เขมีอ่ะเนาะทุกทีเนี่ยฮัลโหลโอ้ลุงเอริชิดดูยีซาไม่ชีเดเต้าจ่าตาตามีเดอันนี้เนี่ยชิดดูยีซา
ฮัลโหลมิมิกามิมิยาชิดดูโก้พูดมาเบียวเยรามิวเร่พูดเบียวบัวตัวนู้นมาลีลานีรามิวเร่เลี้ยจงด้วยนี่ยัดตาบาร์เร่ทำให้แม่ทุกยุสัยมาสิทธิ์เทมาสักเนปอลาเร่ฮัลโหลล้อล้อแล้วส่งเพียร์ยามแม่เนี่ยไปด้วยส่งเพียร์ยามไอ้ยามิวเร่ชี้เด็กขาดว่าตัดทีท้าพิมุส่งเพียร์สีลูบาร์เร่เขมย์อ่ะเนาะนั่นเชื่อกับอะไรสุดหรอฮัลโหลชิดูยีซาร์เร่นักว่าชิบิดาชิดูยีซาร์ตมียีซาร์เร่เนี่ยมัทเทมมาเฟ่ฮัลละมัทเทมมาเฟ่เตียวกาฮัลละนานาจีเนี่ยมงตัวมีอารามอยู่เร่มงตีรามอยู่เร่จงนี่ยัดเด้ออาซาอัตาวเนี่ยปัตตาบีอัทุกยุสัยบาตุมีอาจุยดารีมาซาบานเนี่ยขมยานอตุมีอาจุยดารีมาซาบานเนี่ยบ้าจังเลยสุดอัตเป็นยาเตอรี่เฮฮัลละมานาลูลูนเอาเชตไอข่ายมือเร่จงด้วยนี่ยัดเด้อเชนี่เชิงกากาลาพี่เด้ออัพยังกูพยายามไม่นี่ตัดเอาเชนี่เชิงกากาลาพี่เด้อตัวฮัลละเสียเอลัยกูซาจีเด้อตัวจ้าตาตามีเด้อตัวพยายามไม่นี่เด้อสุดโหดีนี่กาซาลูพยายามเปลี่ยนโลกเลยบ้างไหมถ้าส่วนนี้เอาเงินไปเชนี่เชิงกาฮัลโหลตูดเดลนามีเชนี่เชิงกาอะไปเช่ายังนี่ได้เปลี่ยนเต้าจ่าดีตุ้มยานี่มาดูเอาที่กาลามาเก้าหนี่ได้เชนี่เชิงกาตั้งดามอยู่จงนี่อย่าตบอะไรเขาไหมเนาะนั่นเช่นฮัลโหลอุตส่าห์มุ่งงานนี่มาอุตส่าห์มุ่งงานนี่มาฮัลโหลมิมิลงงานการงานเนี่ยปัตตาบีดอเล่าดามิวรีอาจูบีบีไหมอาชาตูเตียวเยลงงานอยู่กูกูว่าอุซีอุซังเล่าดามิวรีอาจูมาปีบ่าวเขมียนอ่ะอาชาตูเตูเตียวกูกองเข่งกันบีกูเนี่ยมาใส่เนี่ยกิซาริมาวินบีเล่าปีดามิวรีสูเซียนเนี่ยตัดเดชินีเชิงกาได้ดามิวเนี่ยจงนี่ยาบาร์เลยนั่นเสียนี่ลากองที่บ่าวเขมียนอ่ะนั่นเช่นต้องจ่ายตามมีเรียนนี่เนี่ยฮัลโหลบลูเบอร์มาเลยลงงานการงานนี่อาทิตย์ตู้เชลลูกเดียข้ามิวรีจ้าลูเชนโอ้อาชาบอบาดามาดูเรื่องดูเรื่องนั่งงานยาชาตูรีเนี่ยตู้เชลลูกดามิวรีอาจูบีเดียเบียงกูดีกาลามาฮลาโอเอ็นชามีเวรามิวรียาวนามิวรีพยาวนามิวรีสาวดามิวรีสูรุเชนเนาะมิมิยาฮลาโอ้สนาลูกบอไอ้หนังบ้านเนี่ยปัตตาบีสกาอันเองมียายารามิวรีจัตนาอันเองเอชีเดียพยาวารามิวรีพี่ตีนิตาเด็กกาลาพี่บาร์เลยตาจีตมีจีเดเอ็มมาดังกูโตกาบีเมกาลาพี่บาร์เลยเขมียนเนาะตาจีตมีจีเดไอ้หนังยี่เอชีเดียเนี่ยจำอะไรเดี๋ยวนะปัตตาบีอาจารย์มีมิวจังเซียนเนี่ยอะไรเชนี่เชิงกาอภัยชาเนี่ยจงด้วยเนี่ยตัดเด็กกาลาพี่บาร์เด็กเมียเนาะนั่นเชื่อนั่นเชื่อกับอะไรสุดวะฮัลโหลโอ้มิมิฮะต้องจ่ายตาตามีเดียมิมิฮะฮัลโหลลูอาเมียจ่ายเนี่ยมาตัวเชิงกามาฮัลโหลลูอาเมียเนี่ยมาลูเชิงกามาดีกาลามาลูอาเมียเนี่ยลูยารามิวดีเลยจงด้วยเนี่ยรามิวดีพี่ดีเนี่ยรามิวดีจงด้วยเนี่ยตัดเด็กกาลาอภิงกูฮัลโหลโอ้ต้องจ่ายตาตามีเดียเนี่ยเลี้ยงจ้าตัวมหัศจรรย์นี่ไม่ยากเลยฮัลโหลโอ้เดี๋ยวเขาไอ้เนาะอังเงี้ยน้องนี่ต่อฮัลโหลจงด้วยยาละมิวรีงวยยาละเลยค่ะงวยชีละเลยค่ะสิบวันเอสเอ็มบีละเลยค่ะฮัลโหลโอ้สนาลูกบ่มิมิเอไอ้น้องปากันนี่บิดอพาวเปียนามิวรีฮัลโหลสนาลูกโอ้โอ้บลูเบียร์มั้ยโอ้โอ้งวยชีละชีลุดตัวละมิวรีน้องที่เอาท่าละมิวรีอังเงี้ยน้องกิสารีเนี่ยเซ็งเงี้ยนี่ยาตาบาร์คเมียนเนาะอะทุกที่เป็นเบียนเบียร์สั่งจานเนี่ยปัตตาลาเลยอะค่ะมิวรีจ่ายเงินต้องจ่ายตาตามีเดียนี่นะดีกาลามาพี่นายลูกเชียนฮัลโหลโอ้เบียนเบียร์สั่งจานเนี่ยปัตตาลูเต็งอยู่รามิวรีมะก้าวมาบุปัญญาเนี่ยปัตตาบีตู้เชลูกไก่นามิวรีกันลำเป็นนี่ตาตาเชียนเชิงกากาลาเชียนต้องจ่ายตาตามีเดียดีกาลามามิมิตัดท่าเร่ปัญญาเร่กูมิมิตัดท่าเร่ปัญญาเร่กูเย่เย่วงวงพอบยายามเชียนเชิงกากาลาพี่บาร์เลยเขมียนเนาะแต่แกลูลับเป็นนี่เด็ดต้องจ่ายตาตามีเดียงวยเจี๊ยเอสเอ็มบีจันจานี่เด็ดตูดีชีเดียค่ะมิมิเอ็งเนี่ยมาชีเดียมีเจ้ากูอับยังกูส่งนามิวต์อุตยากูไปไล่ตามิวเล่าไล่บาร์ดาสุดต้องจ่ายตาตามีเอสเอ็มบีตัวเมกาลาพี่บาร์เลยแต่แกลูเอสเอ็มบีจันตบ้าต้องจ่ายตาตามีเดียเนี่ยเอาเมียจันตบ้าสูรุษเนาะตัวเอพันเล่ากันเดนนี่ตาตาตามีเดียสันนี่ตาตามีเดียตัวเอพันเล่าตามิวเลยอาจูไปเดียอับยังกูมิมิเอเอาเวสาห้องตัดเทฮัลโหลตัวมหัศเอาเวห้องเอ็งจีห้องตะเขาเวบิดาวันสุดที่สุดพี่จะร้องหัวกูบอกตาเรกูมิมิทำมาชีเซียตาตูเรนิบาตูเรตเบตาเช่นนี้กูไปเวไล่ตามิวเลยอาจูไปเมกาลาพี่เด็กเนาะโอ้อันนี้ฮะอัตโต้เนี่ยเป็นยี่ปันนี่ได้ดูดิงวยจีเนี่ยปัตตาบีซิงวยเนี่ยปัตตาบีลูตอูเตียวกูอามาขันฮาร์เรกิสารีมาดีกาลามาอาเซมบีเอาเมียเมกาลาอับยังกูจูดี้ยามาเทมาเป็นเชตีป่าวดามิวรีงวยจีลงกันเนี่ยอับยองเลดีเนี่ยจงด้วยยาดามิวรีจงด้วยนี่ยัดเด็ดทับเป็นแม่จับเป็นเนี่ยดามิวมิวรีอาสันตาดามิวรีอัลลากูกูรันเปียนามิวรีเนี่ยปัตตาลูอัจูมาปีเบ้ฮัลล่างวยจีเนี่ยปัตตาลูมาไล่ด่าเสียเลยเจสุดมาเลยงวยจีเนี่ยปัตตาลูเท่งเงาะจ้าจานีรามิวรีจงด้วยนี่ยาตัดเดชินีเชิงกาพี่เดฮัลโหลเดี๋ยวอะไรคะฮัลโหลลุงเอรีเอชยีซามาอาศัยมาบีดูดีชีเดียค่ะมิวรีจ้าลูเชนชิดูยีซาตมียีซารีเนปัตตาบีลงงานการงานเนปัตตาบีซาซายายาอาศัยบีเจนตบ้าสูรุเชนฮัลโหลมิมิตัวยาลงงานมาเมกลาซาวนูดามิวรีเนตุยลูเชนนับเปลี่ยนเล่ลาบีเดค่ะอาชาตแลนตัวอะไรปะมาโฮยปัทมาซงเมกลาเนตุยเดค่ะกูฮามเมกลา
ไม่อยากพูดสุดเลยอุปมาว่าดิลมิวชินิชิงกาเนจงตัวใหญ่แต่ถ้าจะมาลุหลามเมกลาป่วยดินเนตไตใส่นั้นมิวดิสุสิมาปีกูเมกลาสังพิดามิวมาตัวไหนเปล่าเขาบีละดีกาลามาอัลลูมิวดิจงด้วยนี่แต่มีอัลลูชิอาโกพิวมูสังยาแต่ขามิวดิใจฮัลล่าเจ้าจ่าตาตามีเดนเนลักไก่บอกว่าลีตเทสังบีดอตัวบ้าแต่เกลูลักไก่บอกว่าเสียบ้ายังสังว่ามันเลสุลักไก่บอกว่าอันนั้นลีตเทเราตัวมาหกช่วยวายองลีตเทเราสังบีลูยามูกพิวมูสังยาสีลูบาร์เลยเขมียนอ่ะอาจูมาปีเด็กกันนะเราตะลุ่มไม่ชีบาร์เลยเขมียงากันนะอาจูมาปีบ่าวจ้าซาบรีตาตามีเดนเนตัวพัลลูดามิวดิสินเจียนบีสีลูบาร์เลยเขมียนอ่ะအရှိရေးမှာအရင်ကအဆက်အသွယ်မရသူတွေဟာလာသို့မဟုတ်အသက်ကြီးကမှပြန်လဲရင်ခုန်ရတတ်တော့အချက်နဲ့ပတ်သက်ပြီးနှုတ်ထလာရတတ်တော့အရှိနေအချိန်ကကာလဖြစ်ပါတယ်ခင်ဗျာနော်မြန်နံမှာအခုမှလာပြီးနှိုးလို့လာပြစ်တဲ့အရှိနေအချိန်ကအတိုင်းတာမျိုးမှန်ပါတယ်တဲ့ဟိုကြုံတွေ့နေရတတ်တဲ့အပြင်အမင်းနဲ့ပတ်သက်ပြီးကျမ်းမာရေးတွေစိတ်ညစ်နေရတာမျိုးတွေမိခင်နဲ့ပတ်သက်ပြီးကျမ်းမာရေးတွေဖြစ်နေရတတ်တာမျိုးတွေလည်းကြုံတွေ့နေရတတ်ပါတယ်တကယ်လို့တောက်ကြသားသမီးတွေတကယ်လို့အစဉ်ပြေခြင်းတပတ်ဆိုလို့ရှိရင်တစ်လလုံးအစဉ်ပြေခြင်းတပတ်ဆိုပြီးဒီလိုဖန်ကွက်လေးတစ်ခွက်ထဲမှာဟာလာဆောနာလိုဘတောက်ကြသားသမီးတွေအနေနဲ့ဖန်ကွက်လေးတစ်ခွက်ထဲမှာဟာလာရေလေးကတဝက်ထက်ရေလေးကတဝက်ထက်ပြီးကြောက်ဆရက်ခဲလေးခုနှစ်ခဲတိတိထည့်ပြီးတော့အမြင့်တနေရာမှာတင်ထားပြီးမိမိလိုရာမှုအောင်မြင်ပါစေကြောင်းဒီလိုဘရေးပြီးတော့ကတ်လိုက်ဘောနော်ဟာလာမိမိလိုရာမှုအစဉ်ပြေပါစေဆိုဒီလိုကတ်လိုက်ကတ်ပြီးတိတ်နဲ့ကတ်ပြီးရေးပြီးတော့ကတ်ပြီးတော့ဟာလာအမြင့်တနေရာမှာတင်ထားပါမှန်လိုက်တာလေဒါဆိုရင်အစဉ်ပြေပြီးတော့အောင်မြင်သွားမယ့်အချိန်ကြီးချိန်ကကာလဖြစ်တယ်အကျိုးပေးတဲ့အယောင်တွေအနေနဲ့တောက်ကြသားသမီးတွေဟာဟာလာဟိုအချိုးပေးတဲ့အယောင်တွေနေနဲ့ကြက်သွေးယောင်တို့အဖြူယောင်တို့အချိုးပေးပါတယ်အချိုးမပေးတဲ့အယောင်တွေအချိုးပေးတဲ့အယောင်တွေအဖြူယောင်ကြက်သွေးအဆဆရရအချားယောင်တွေအချိုးပေးတယ်အချိုးမပေးတဲ့အယောင်ကအပန်းယောင်နဲ့အပြာယောင်ဘာအယောင်အတိအနှစ်ယောင်တို့အချိုးမပေးပါဘူးခင်ဗျာတောက်ကြသားသမီးတွေတိုက်ဆက်ပထန်းဆက်ဓာတ်ဆက်တွေနဲ့ကြုံတွေ့ရတဲ့အခါတောက်ကြသားသမီးတွေအသက်ပြည့်တာမျိုးတွေဒီတိုက်ဆက်ပထန်းဆက်ဓာတ်ဆက်တွေမှာစိတ်မကြည်လို့နှောက်ချက်တာမျိုးတွေကြုံတွေ့ရတတ်တယ်နော်စိတ်ထဲမှာစပ်ပစ္စည်းနဲ့ပတ်သက်ပြီးလုပ်ငန်းကိုင်ငန်းနဲ့ပတ်သက်ပြီးရှဲထွင်တိုးတက်အောင်လှုပ်ရှင်ပါဆိုရင်တကယ်ဟုတ်လားဆွမ်းနာလို့ပေါ့လှုပ်ရှင်တပတ်အောင်မြင်ခြင်းတပတ်တကယ်လို့စပ်ပစ္စည်းနဲ့ပတ်သက်ပြီးတော့ဟုတ်လားဟိုစိတ်ညစ်စရာတွေ့တဲ့အခါထိုပြက်စပ်ပစ္စည်းပေါ်မှာ၃ချက်ပုတ်လိုက်ပါနော်၃ချက်ပုတ်လိုက်ပါဟဲ့ပိတ်နေဟုတ်လားအနှောက်ရှာအတိုက်ခိုက်ထွက်ဆိုပြီးတော့ဟုတ်လားဒီလိုစပ်ပစ္စည်းကို၃ချက်ပုတ်လိုက်ပါဒါဆိုရင်ဟုတ်လားစပ်ပစ္စည်းနဲ့ပတ်သက်ပြီးစိတ်ညစ်စရာတွေပြန်လဲတင့်တင့်အဆင်ပြေသွားမယ်ကာလဖြစ်တယ်ဟုတ်လားအစာအိမ်နဲ့ပတ်သက်တဲ့ကျန်းမာရေးမျိုးတွေအထူးဂရုစိုက်ဆင်ခြင်းပေးစေလိုတယ်နော်အစာအိမ်အောင်တာမျိုးတွေမထင်မှတ်ဖဲကြုံတွေ့ရတတ်တဲ့အချိန်အချိန်ကကာလမျိုးဖြစ်ပါတယ်ခင်ဗျာနော်နောက်တစ်ချက်ဟုတ်လားအဋိဋ္ဌံဝင်ခြင်းနဲ့တောက်ကြသားသမီးတွေပါတဲ့အခါအဋိဋ္ဌံ၃ရက်ဝင်ပေးပါမှန်လိုက်တာဆရာရဲ့တဲ့ကျေးဇူးတင်ပါတယ်အဋိဋ္ဌံ၃ရက်ဝင်ပေးကဝင်ရမယ့်အဋိဋ္ဌံကတော့ဟုတ်လားအရဟံတိဋ္ဌိဆိုတဲ့ဗတိကို၃ရက်တိတိဟုတ်လားဟုတ်ကဲ့ပါအရဟံတိတ်ကြည့်ဆိုတဲ့ဟာလာဗတိကို၃ရက်တိတိစိတ်ပါဘဏ္ဍပတ်စိတ်ရမလဲတလုံးစိတ်နိုင်တလုံးစိတ်နှလုံးစိတ်နိုင်နှလုံးစိတ်စိတ်ဗတိဖြစ်အောင်စိတ်ကြပါခင်ဗျာနော်ပြီးတဲ့အခါမိမိအိမ်မှာရှိတဲ့ဟာလာမိမိအိမ်မှာရှိတဲ့ဖယားကိုဟာလာဟိုအမွှေးနှံ့တာလေးလှူပြီးသွားပါဒါဆိုရင်အဆင်ပြေအောင်မြင်သွားမယ်ကာလဖြစ်တယ်ကဲဒါကြောင့်တောက်ကြသားသမီးတွေအနေနဲ့ဟာလာအထယ်လိတ်လုပ်ငန်းတွေလည်းအကျိုးပေးပါတယ်ခင်ဗျာနော်တောက်ကြသားသမီးတွေနဲ့အဆင်ပြေအောင်မြင်ပါစေကြောင်းဆုတောင်းပေးရင်းနဲ့ကဲနောက်ဆုံးပဲအိမ်နဲ့လည်းစနေနေ့လာပါပြီခင်ဗျာနော်စနေအမျိုးသမီးတွေဟာလာမိမိရဲ့လင်ယောက်ျားတအူးတယောက်ရဲ့ဦးစီးဦးဆောင်မှုထက်မိမိကိုယ်တိုင်ဦးစီးဦးဆောင်လုပ်ပါခင်ဗျာနော်အရှိရင်းနဲ့ပတ်သက်လာတဲ့အခါမိမိရဲ့ဟာလာရှစ်သူရည်စားတွေမှဖွင့်မပြောတာမျိုးတွေကြောင့်လူငယ်တွေဟာလာအားမလို့အားမရဖြစ်နေတတ်တဲ့အရှိန်အရှိန်ကကာလဖြစ်တယ်နော်အားမလို့အားမရဖြစ်နေတတ်တဲ့အရှိန်အရှိန်ကဖြစ်တယ်ဒါကြောင့်မလို့မိမိကိုယ်တိုင်တော့ဖွင့်ပြောပြလိုက်ဗျာဆိုတော့နော်နောက်တစ်ချက်ဘာလဲဆိုတော့စနေသားသမီးတွေအနေနဲ့ဟာလာငွေရေးကြီးရေးနဲ့ပတ်သက်လာတဲ့အခါမိမိကိုယ်တိုင်ဦးစီးဦးဆောင်လုပ်ပါတအူးတယောက်နဲ့ပြောခိုင်းတာထက်ကိုယ်တိုင်သွားပြီးစနေတွေဦးစီးဦးဆောင်ပြောလိုက်ပါဒါဆိုရင်အဆင်ပြေမဲ့ကာလဖြစ်တယ်နော်အိမ်ဆောက်ရှင်တဲ့စနေသားသမီးတွေနဲ့အိုးအိမ်ရှာမီပိုင်ဆိုင်ရာကိန်းရှိလားဆိုရင်တော့ဒီကာလမှာအိုးအိမ်ရှာမီပိုင်ဆိုင်ရာကိန်းမရှိနိုင်သေးပါဘူးနော်အိုးအိမ်ရှာမီပိုင်ဆိုင်ရတဲ့အခါဟာလာအိုးအိမ်ရှာမီလုပ်တဲ့ငွေရေးကြီးတွေဟာအကြောင်းအမျိုးမျိုးကံတရားအမျိုးမျိုးကြောင့်ကြန့်ကြာပြီးထွက်သွားတာမျိုးတွေကြုံတွေ့နေရတတ်တဲ့အရှင်ဒီအချိန်ကာလဖြစ်တယ်နော်ဟုတ်ဆွမ်းနာလို့ပေါ့စနေတွေအနေနဲ့အထူးသဖြင့်ဒီနေရာမှာတိတ်ကောင်းတဲ့အချက်စနေသားသမီးတွေအမှုပညာနဲ့ပတ်သက်လို့အကျိုးပေးတယ်အလှကုန်ပစ္စည်းတွေပကြီးပပုနဲ့ပတ်သက်လို့အဆိုအကအမှုပညာနဲ့ပတ်သက်လို့အရာရာအကျိုးပေးတယ်ဘေးရင်ဘေးရစမ်းကြမ်းနဲ့ပတ်သက်လို့သင်ယူလို့အချိန်ဒီအချိန်ကတင့်တင့်တဲ့အချိန်ဒီအချိန်ကဖြစ်တဲ့အပြင်ကိုဟာလာရုပ်တရက်မထင်မှဖဲကိုဝင်ရတာမျိုးတွေသားသမီးရတာမျိုးတွေကြုံတွေ့ရတတ်တဲ့အချိန်ဒီအချိန်ကအတိုင်းတာမျိုးဖြစ်ပါတယ်ခင်ဗျာနော်ကျမ်းမာရင်းနဲ့ပတ်သက်လို့စနေသားသမီးတွေအနေနဲ့ကျမ်းမာရင်းနဲ့ပတ်သက်လို့ဦးကောင်းကြိုက်တာမျိုးတွေဟာလာစုံအောင်လန့်အတတ်ပညာတဲ့တွေရဲ့နှောက်ချတိုက်ခိုက်တာမျိုးတွေတိုက်ရိုက်ကြုံတွေ့နေရတဲ့ကာလဖြစ်တယ်ဒိဋ္ဌဟာလာတေချာတာတစ်ခုကတော့စနေတွေအစင်မပြေရင်မိမိရဲ့နီးစပ်ရအတတ်ပညာတဲ့တွေဖြစ်တဲ့အောင်လန့်စုံတာမျိုးတွေဟာလာဟို
โอ้ปิวซาจินขันธ์5ล่ะဆိုတာအဖြေရှာဖို့ကောင်းတယ်လို့ဆရာအကြံပြုခြင်းတယ်ဆက်တူလုပ်ငန်းကြီးအကျိုးပေးပါတယ်เนาะဆက်ပစ္စည်းနဲ့ပတ်သက်လို့ဟုတ်လားဆက်ပစ္စည်းနဲ့ပတ်သက်လို့ဝင်တတ်ပါတယ်เนาะတာသမီနဲ့ပတ်သက်တဲ့အခါတာသမီရဲ့အရှိရေးတွေနဲ့ပတ်သက်လို့တာသမီရဲ့မိသားစုရေးတွေနဲ့ပတ်သက်လို့ဟုတ်လားဟိုဘယ်လိုပြောမလဲတာသမီရဲ့အရှိရေးတွေတာသမီနဲ့ပတ်သက်တဲ့အရာမှန်ပါဗျာအရင်ကစိတ်မချမ်းသာရင်ဒီကာလမှာစိတ်ချမ်းသာစရာကြုံတွေ့နိုင်ရတတ်တဲ့အပြင်ကိုတားယောက်ျားလေးဖွာတာမျိုးတွေကြုံရတဲ့အရှိနေအရှိခါအတိုင်းတာမျိုးလဲကြုံတွေ့နေရတတ်တဲ့အပြင်ကိုဟုတ်လားကိုဝင်ရလာရင်တော့ဟုတ်လားယောက်ျားလေးလားမိန်းကလေးလားယောက်ျားလေးလို့ချင်းယောက်ျားလေးဆိုပြီးတော့ဟုတ်လားယောက်ျားလေးဆိုပြီးတော့ဟုတ်လားဟိုယောက်ျားလေးဖြစ်ဖို့များတဲ့အတိုင်းတာမျိုးယောက်ျားလေးကိုရတာမျိုးတွေအထူးသဖြင့်ဗုဒ္ဓဟုတ်လားဟိုဆွမ်းနာဗုဒ္ဓဖူးသားသမီးတွေရတာမျိုးတွေတနင်္ဂနွေသားသမီးဒီနှစ်နှစ်နံပို့ပြီးတော့ဟုတ်လားဝင်လိုက်တဲ့အတိုင်းတာမျိုးတွေကာလမျိုးတွေဖြစ်နေတတ်တယ်ခင်ဗျာနော်နောက်တစ်ချက်ကဟုတ်လားစေတနာတွေမိမိအားစေတနာတွေကြောင့်ဟုတ်လားဟိုအရှာကိစ္စတွေမှာစေတနာတွေကြောင့်ဟုတ်လားဝေဒနာတွေဖြစ်တတ်တယ်စိတ်ထဲမှာမိမိအားစေတနာနဲ့ပြောလိုက်တာမျိုးတွေကြောင့်လူမုန်းများတာမျိုးတွေမိမိအားစေတနာနဲ့ကူညီတာမျိုးတွေကြောင့်သူများတစ်ဖက်သားရဲ့ဟုတ်လားဟိုနားထဲမှာဝေဒနာတွေဖြစ်ပြီးပြဿနာအဖြစ်အရှင်းတွေကြုံတွေ့နေရတတ်တဲ့ကာလမျိုးတွေဖြစ်တယ်အိမ်တော်ရင်းနဲ့ပတ်သက်လာတဲ့အခါစနေတွေအကျိုးမပေးသေးပါဘူးအိမ်တော်ရင်းနဲ့ပတ်သက်လို့တော်တော်လေးကိုညံ့နေတတ်ပါတယ်ခင်ဗျာနော်အိုးအိမ်ချမ်းမြေရောင်းတာဝယ်တာပြောင်းတာအမွေကိစ္စတွေနဲ့ပတ်သက်လို့လည်းမကောင်းပါဘူးခင်ဗျာနော်တဲပဲဆရာဟောတတ်တဲ့ဆရာဆိုတော့တဲပဲဟောမယ်ဗျာတဲပဲဟောဝင်ပြပါတချို့တွေအမိရိုက်နားရိုက်ရိုက်မိတဲ့အခါလဲကြိုပြီးတောင်းမှန်ပါလားခင်ဗျာနော်ဟိုရှမ်းမြေကိစ္စတွေနဲ့ပတ်သက်လို့အာမခံကိစ္စတွေနဲ့ပတ်သက်လို့အကျိုးမပေးတာမျိုးတွေသူတစ်ပါးကိုအိုးအိမ်ရှမ်းမြေတွေအပေါင်ခံတာမျိုးတွေသူတစ်ပါးကလာပေါင်တာမျိုးတွေကိုယူထားလို့ဒုက္ခရောက်တာမျိုးတွေအဆင်ပြေသွားနိုင်ပါလားခင်ဗျာနောက်တစ်ချက်ကပါလဲဆိုတော့နေဝေးကဆွေမျိုးသားချင်းနေညီအကိုမောင်နှမတွေရဲ့မင်္ဂလာသတင်းတွေလဲကြားရတတ်တဲ့အချိန်ဒီအချိန်ကအတိုင်းတာမျိုးဖြစ်နေတတ်တဲ့အပြင်ကိုဟုတ်လားဟိုတသမီကိစ္စတွေကျမ်းမှဟုတ်လားတသမီတွေအနေနဲ့ပတ်သက်လို့ကျမ်းမကြီးမကောင်းတဲ့သူတွေကျမ်းမာရေးပြန်ကောင်းတာမျိုးတွေတာသမီတွေအိမ်တော်ကြီးနဲ့ပတ်သက်လို့အရင်ကအဆင်မပြေသူတွေအဆင်ပြန်လဲပြီလာတာမျိုးတွေကြုံတွေ့နေရတတ်တယ်အရှင်နေအရှင်ကအတိုင်းတာမျိုးဖြစ်နေတတ်တယ်အပြင်ကိုဟုတ်လားဆွမ်းနာလို့ပေါ့ဟိုအထုသဖြင့်ဟုတ်လားသွားသူမဟုတ်တဖုံးနဲ့ပတ်သက်တဲ့ကျမ်းမာရေးတွေအထူးဂယုဆိုင်ဆင်ကျင်ပေးစေလိုပါတယ်စနေနေ့เนาะဒီကာလမှာဟိုဆွမ်းနာလို့ပေါ့အဆက်အသွယ်မရတဲ့မိတ်ဆွေအပေါင်းအသင်းတွေဟုတ်လားငကိုအရင်ကကိုကိုငွေကြီးကြီးလိန်လဲသွားတော့သူတွေလှည့်ပြသွားတော့သူတွေကိုကိုဒုက္ခရောက်အောင်ကြံစီသားတဲ့သူတွေဟိုကိုကကောင်းကောင်းပြန်လဲဟုတ်လားဟိုဘယ်လိုပြောမလဲကြုံတွေ့ရမဲ့လူတွေဖြစ်တယ်ပျောက်တော့သူရှာရင်တွေ့မဲ့အရှင်ကြီးအရှင်ကအကာလာအတိုင်းနာမျိုးဖြစ်တယ်ရုံးကိစ္စရဲကိစ္စအမှုကိစ္စတွေနဲ့ပတ်သက်လာတဲ့အခါစာချုပ်ကိစ္စတွေဝန်ထမ်းကိစ္စတွေမှာဝန်ထမ်းတွေတဆင့်ရာထူးတိုးသွားတာမျိုးတွေကြုံတွေ့နေရတတ်တဲ့အပြင်ကိုမိမိဟာငကိုကနေရစိတ်ဆက်မထိခံဆက်ဆက်ထိမခံတဲ့သူမျိုးတွေဟောချစ်သူကြီးစားနဲ့တွေ့တဲ့အခါမှာဆက်ဆက်ထိအောင်ရင်ခုန်နေရတတ်တဲ့အရှင်ကြီးအရှင်ကသီးခံနေရတတ်တဲ့အတိုင်းတာဖြစ်တဲ့အပြင်ကိုစနေသားသမီးတွေအနေနဲ့ဟာလားမိမိကပဲကြိုက်နေတာမျိုးတွေကြောင့်မိမိကတူတယောက်ကိုစိတ်ပိုင်းဖြတ်ပြီးဟုတ်လားဟိုစိတ်ပါပြီးချစ်သွားတာမျိုးတွေဟုတ်လားတူတယောက်ကိုကိုကစတင်ရင်ခုန်တာမျိုးတွေလဲကြုံနေရတတ်တယ်ခင်ဗျာနော်နောက်တစ်ချက်ဟုတ်လားဟိုဒီကာလမှာဟိုအလုံးမရှိတဲ့သူတွေဟုတ်လားစွမ်းနာလို့ပေါ့လုပ်ငန်းကိုင်ငန်းနဲ့ပတ်သက်ပြီးတော့အသက်ရှားနေသူတွေအတွက်အင်တာဗျူးခေါ်နိုင်တဲ့ဟလာအင်တာဗျူးစွမ်းနာလို့ပေါ့လမ်းမီနိုင်တဲ့အရှင်ဒီအရှင်ကကြုံတွေ့ရတတ်ပါတယ်အင်တာဗျူးခေါ်တဲ့အခါမှာလုံးဝအယောင်ချောင်ပြီးဝက်သွားပါဒါကတော့အစိမ်းရောင်တစ်ယောင်ချောင်ပြီးကြံတဲ့အယောင်ဝက်ပြီးအင်တာဗျူးသွားပြီးပါဒါဆိုရင်အလုပ်ရနိုင်တဲ့အပြင်ကိုဟလာငကိုကမိမိရဲ့ E8 တွေချစ်သူကြီးစားတွေမှာပြန်လဲပြီးတော့ဆက်တွေ့လာမျိုးတွေကိုနာကိုပြန်လာကျင်တာမျိုးတွေကြုံနေရတတ်တဲ့အချိန်ဒီအချိန်ကကာလဖြစ်တဲ့အပြင်ကိုမထင်မှဖဲဟလာမိမိရှိသူရီစာသမီးရီစာတွေမှာဆိုင်းလန့်ထားတာမျိုးတွေဟောလက်တွေ့ကြကြအတွင်းကြကြမိတာမျိုးတွေကြုံတွေ့ရတတ်တဲ့ဆိုရှယ်မီဒီယာအွန်လိုင်းချောနဲ့ပတ်သက်ပြီးလုပ်ငန်းကိုင်ငန်းနဲ့ပတ်သက်ပြီးဟလာမိတ်ဆွေတဲ့အပေါင်းအသစ်တွေရတတ်တဲ့အပြင်ငွေကြီးကြီးအကူအညီတွေလည်းကြုံနေရတတ်တဲ့အချိန်ဒီအချိန်ကအတိုင်းတာမျိုးဖြစ်ပါတယ်ခင်ဗျာနော်နောက်တစ်ချက်ကဘာလဲဆိုတော့ဟလာဟိုအိမ်တော်ကြီးမှာဟလာအိမ်တော်ကြီးမှာအထုသဖြင့်ဟိုဖြစ်နိုင်ရင်မိမိတယောက်တည်းပူဆွေးတောကရောက်ပြီးတော့ဟလာမိမိတယောက်တည်းအိမ်တော်ကြီးနဲ့ပတ်သက်ပြီးတောကများကြုံတွေ့နေရထက်ကိုဟလာမိမိရဲ့ဟလာဟိုဆွမ်းနာတဦးတယောက်ကိုမိမိဟလာတိုင်ပင်ရမဲ့သူကိုယင်ဖွင့်ချလိုက်တာမျိုးတွေဟလာဘေးဒင်ဘေးဒါစံကြံတာမျိုးတွေနဲ့ပတ်သက်ပြီးအကူအညီသွားယူပြီးကြိလိုက်တာမျိုးတွေနီးစရာဆရာတွေနားမှာမေးလိုက်တာမျိုးတွေဆိုရင်ပို့ပြီးအချိုးပေးမဲ့အချိန်ဒီအချိန်ကမိမိဆုံးဖြတ်ရလွယ်မဲ့အချိန်ဒီအချိန်ကကာလဖြစ်တဲ့မိတ်ဆွေဟောင်းအပေါင်းအသင်းဟောင်းနေမှသူမဟုတ်ဟလာဟိုလင်ယောက်ျားဇနီးမယရဲ့မိတ်ဆွေတွေမှာမိမိအားဟလာမိမိဇနီးမယရှစ်သူဟလာသူမဟုတ်အ
ไอ้หนาวเช่นนี้พัตตาบิดอเสียงเงี่ยเอาเสียงเดชเอาลงโซรามยูริจงนี่ยัดแต่เด็กอภิญโกฮัลล์พี่ว่าแม่รู้สกายาสุดรู้พี่ว่าแม่เรียกค่ะฮัลล์นี่ยังทายพัตนาทัดแต่ตามยูริงวิจีเนี่ยพัตตาสกามยาบีอจีเมียอภัยเมียสกามยาพัตนาแต่เด็กกาลาพี่เด็กด้วยเจ้ากูอโลกูเบอายุสุสัยลูกบ้าแต่เกลือฮัลล์สันนิษฐานมีเดียเส้นพิจิตรบ้าเอาพิจิตรบ้าสุลุชินสายว่าอพยูเลติยัวบอมาเนาะกัตถุสายว่าเลอพยูเลติโลบอกัตถุสายว่าเลอพยูเลติยัวบอมาอังกฤษโลเอสูเรอักขยาลิตลงยีไลเนาะอังกฤษโลเอสูเรอักขยาลิตลงยีไลเอสูเรอักขยาลิตลงยีปีรอโลยามุปิวมุสังยาไลบาขมยานเนาะเอสูปีรอเลเอสูเรอักขยาลิตลงยีปีโลยามุปิวมุสังยาไลบาดาส่วนยังเอสเอ็มบีเอามีชั่วมุ่ยตัวเมกาลามิวดิพิบาร์ได้ขมยานเนาะนั่นเรื่องชักกับอะไรสุดหรอฮัลโหลโอ้บลูบิวอัมเล่โอ้ทั้งเวลาตาฮัลโหลเอาละเงยตาดิเนี่ยพัตตาปีเดียข้าจะรู้เช่นฮัลโหลโอ้บลูบิวอัมเล่ตุโดย์อะตุยอะขออาจารย์สิเดียวและมิมิยาติชาหน้าเราไม่เล่ากันสองยาลูเดอะเทเล่เล่างานเล่าเช่นตัวเย่เย่จีเล่าไรบ้านายงานจ้าเล่างานการงานฮัลโหลพาสปอร์ตวีซ่าตามยูเดเนี่ยพัตตาลูโอ้อาศัยตัวดิพยานเล่ป่วนล้านลามะสันนิษฐานมีดิพยานเล่ป่วนล้านลามะบ้างเนาะพยานเนี่ยพัตตาลูตุเชติยูเจนตัปปะสูรุเช่นเนาะฮัลโหลโอ้อาชาบอนโอ้โซนานายงานยาชาตัวลูดูดิพยานเติยูจุนดูดิตัวดอกก้าวมาเลยจูบีเดกันนั่นเองนี่เนาะฮัลโหลสันนิษฐานมีเดียจูบีเดกันนั่นเองนี่เนี่ยลีกันนั่นโอ้ตงกันนั่นโอ้ขวงกันนั่นโอ้จูบีเดจูมาบีเดกันนั่นเองนี่เนี่ยติกันนั่นโอ้กูกันนั่นโอ้จูมาบีบ่าวขมยานโอ้จูบีเดยาวนี่อันนี้เนี่ยสูรุษินโอ้ฮัลล์จูบีเดยาวนี่อันนี้เนี่ยสูรุษินโอ้ช่วยวายาวโอ้อันนี้ยาวโอ้อันนี้ยาวโอ้จูบีไม่จูมาบีเดยาวฮะอันสิงยาวพี่บ่าวขมยานโอ้นอกจากกับอะไรสุดหรอช่วยวายเจเนตุเรสันนิษฐานมีเดียเช่นช่วยวายลูกเข้ามาเรจุดเดียวมาที่มาเป็นมิมิเองก็ย้ายเองย้ายนี่เอเดลาร์เลยค่ะที่ย้ายเองย้ายนี่เอเดเปลี่ยนตัวปีเดียค่ะจะเป็นนายที่สุดพนักสุดที่ชิ้นส่งไรบ้ามาเฮียที่เอเดจะเอาละก็พิจารณาบุรีตัดดามยูริจงด้วยนี่ยัดแต่กาลาพิเดนอ๋อจุดเดียวมาที่มาเป็นมิมิยัดท้อตาดีจังฮัลล์ลูจิตุมาดียัดพิเชนปียาดามยูริฮัลล์โอ้มิมิยัดไม่สวยยังบางทีนี่เนี่ยมีนับพิจารณาเรื่องชิ้นกาลาพิบาร์เลยขมย่าเนาะถ้าจะมาลุสันนิษฐานมีเดียนี่เนี่ยฮัลโหลซาซายายาซินบีบาซีอไตตาวงเจเนสนิตาตามีเดียอนิเนปะเยจีสัตตะตุอไตตาวงบีบาคะเมียเนาะปะเยจีสัตตะตุอไตตาวงบีบาอไตตาวงยามะยักกะรอ3ยะตุมะโห4ยะอซินบีเดยักกูวนบีบาเนาะสนิตาตามีเดียอาลองซาซายายาโรงงานไกงั้นอซินบีออมเยนบาซีจ่องเสียงเนสุนตองปิยินเนมิมิอโลชิอะตอตองตะอะตอกองจูโลอินสานะมาคะเมียฮัจฉรองซูปิ่หมี่ยวบาซีคะเมียเนาะ